ถวายความเคารพแด่พระเดชพระคุณพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง กราบไหว้สาหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน ท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตลอดจนถึงพระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกตนทุกองค์ เจริญสุขสวัสดี สาธุชนญาติโยม พุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการ มองข่าวสารผ่านแสงธรรม ออกอากาศกู้คืนของวันพุธเวลา 2 ทุ่มเกิ่งถึง 4 ทุ่ม หรือว่า 8 โมงเกิ่งถึง 10 โมงเมื่อคืน ดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย พระวิปัสสนาจารย์ประจำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนสามารถรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็ต้องขออนุโมทนาขอบคุณกับหลวงพ่อท่านพระครูปริยัติยานุศาสตร์ และท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการไว้ ณ โอกาสนี้ตวย ตลอดจนถึงขออนุโมทนาและศรัทธาติดตามรำตวยรับฟังรายการตางสถานีวิทยุ 99.0 เมกะเฮิรตซ์ เต็มร้อยเรดิโอ อำเภอเมือง จังหวัดละปูน และในส่วนของสถานีวิทยุ 102.25 เมกะเฮิรตซ์ คนยองละปูน บ้านโฮ่ง ต้องขออนุโมทนาขอบคุณกับอาจารย์นิรมน วงศ์ใหญ่ ได้เอื้อเฟื้อช่วงเวลาแห่งการได้จัดรายการในโอกาสทีฆากาละบัดนี้ และขอขอบคุณอนุโมทนามายังบรรดาเจ้าหน้าตี้ตลอดจนถึงผู้อำนวยการตางสถานีวิทยุแต่ละสถานี ตี้ได้เอื้อเฟื้ออนุเคราะห์ในการถวายและมอบช่วงเวลาอันมีค่าเหล่านี้ เพื่อเป็นส่วนแห่งการเผยแผ่หลักกำสอนของพระพุทธศาสนาของเฮา โดยสาธุชนญาติโยมสามารถติดตามรับฟังรายการได้ตางช่องทางดังกล่าว และขณะเดียวกันก็สามารถโทรเข้ามาร่วมในรายการได้ช่วงต๊ายรายการตี้หมายเลขโทรศัพท์ 096 680 6683 096 680 6683 สาธุชนญาติโยมพุทธบริษัททุกท่าน สำหรับค่ำคืนนี้ก็มาปะกั๋นแหมโอกาสกาละครั้งนึ่ง สัปดาห์ละนึ่งครั้ง ทุกๆ วันพุธ อาตมาภาพก็ฮู้สึกว่าเฝ้ารอคอยในช่วงเวลาดังกล่าวเช่นเดียวกั๋น บ่ต่างกับญาติโยมผู้ฟังทุกๆ ท่าน ในรายการมองข่าวสารผ่านแสงธรรมนั้น อาตมาภาพก็ได้หยิบยกเอาเรื่องราวข่าวสารต่างๆ ตี้ปรากฏจดเจือตางสื่อนะ บ่ว่าจะเป๋นตางสื่อออนไลน์ เช่นว่าตางหนังสือพิมพ์ออนไลน์นะ หรือว่าเฟซบุ๊ก หรือว่าไลน์ ตลอดจนถึงตางโทรทัศน์โทรภาพเรื่องราวต่างๆ ก็ได้นำเอาข่าวสารตี้เปิ้นได้นำเสนอเหล่านั้น มา อ่านหรือว่าเล่าข่าวหื้อกับบรรดาสาธุชนญาติโยมได้รับฟัง แต่ว่าข่าวสารเหล่านั้นเนี่ย ก็จะได้ทำการวิเคราะห์โดยหลักธรรมะของพระพุทธเจ้า ทั้งนี้ก็เพื่อว่าบ่ได้มีวัตถุประสงค์นะ อันอื่นใดนอกจากเป็นไปเพื่อการศึกษา และเป็นไปเพื่อการเผยแผ่พระพุทธศาสนา ตลอดจนถึงฮักษาศิลปะวัฒนธรรมประเพณีตี้ดีงามหื้อเกิดขึ้น ฮักษาไว้จั่วลูกจั่วหลานของเฮา โดยบ่มีวัตถุประสงค์อันเป็นเหตุทำหื้อบุคคลหรือสถานตี้ตี้กล่าวมานั้นเกิดก๋านเสียหน้า เกิดเสียจื้อเสียง หรือเป็นไปเพื่อก๋านลบหลู่ดูหมิ่นแต่อย่างใด แต่เป็นก๋านเสนอข่าวลักษณะของปุคคลาธิษฐาน คือมีบุคคลสถานตี้ต๋ามสื่อข่าวตี้เปิ้นได้เสนอนั้น เปรียบเทียบธรรมาธิษฐาน คือหลักกำสอนเหล่านี้เอาไปปรับประยุกต์ใจ๊ ว่าบุคคลเหล่านี้ขาดคุณธรรมข้อใดนะ บุคคลเหล่านี้มีคุณธรรมอะหยัง ควรค่าแก่ก๋านตี้เฮาจะนำมาเป็นเครื่องเตือนใจ๋ของเฮา และเป็นเนติแบบอย่างได้ตวย วันนี้สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ก็ถือว่าเฮาได้มาปะกั๋นในส่วนช่วงเวลาตี้ดีงาม ก๋านสื่อสารของอาตมาค่อนข้างจะมีปัญหาเล็กน้อยเกี่ยวกับอุปกรณ์เนาะ ก็พยายามตี้จะประคับประคองไป ก็อาจจะติดๆ ขัดๆ เล็กๆ น้อยๆ นะ เจื้อแน่ว่าก็คงจะบ่ใจ้ปัญหาอย่างนักหนาปาป้านในช่วงเวลาต่อไปนี้นะ สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน มาเข้าสู่ในเรื่องราวตี้เฮามาผ่อกั๋น ข่าวอันดับแรกก็ปาทุกท่านไปผ่อเรื่องราวของสถานการณ์โควิด-19 ในประเทศไทยของเฮาเหมือนเช่นทุกครั้ง จากหนังสือพิมพ์ไทยรัฐออนไลน์นะ ฉบับของวันนี้เลยนะฮะ ก็คือวันตี้ 24 กุมภาพันธ์ พุทธศักราช 2564 ซึ่งวันนี้ก็อัปเดตข่าวขึ้นมา ยอดผู้ติดเจื้อโควิด-19 ในประเทศไทย รายใหม่สำหรับวันนี้ ติดเจื้อเพิ่มเข้ามาแล้ว 93 คน ปุทโธ ธัมโม สังโฆ ไปมาตังบ้านเฮาเนาะ 93 คน แล้วก็ก่ำลังฮักษาอยู่ 1,067 ราย แต่รวมๆ กั๋นแล้วนี่ก็ถือว่าเฮาติดเจื้อตั้งแต่แรกเริ่มเดิมทีนะ แรกเริ่มเดิมที ตั้งแต่เริ่มมีโควิดมาเนี่ย รวมแล้วจ๋นเถิงวันนี้นะ อันนี้ยอดเปิ้นหายพ่อง ฮักษาอยู่พ่องเนี่ย ส่วนนักก็จะหาย ตั้งแต่วันนั้นมาก็มีอยู่ 25,692 ราย แต่ว่าฮักษาหายไปแล้วอยู่ 24,542 ราย ก็จะหันว่ามีสถิติตี้ค่อนข้างตี้จะดีใจ๋ตวยกับก๋านตี้มีผู้ตี้หายจากโรคภัยไข้เจ็บเหล่านี้ แต่ก็เป๋นตี้น่าเศร้าใจ๋อยู่เหมือนกั๋นว่ามีผู้เสียชีวิตไปเถิง 83 ราย ทั้งนี้และทั้งนั้นก็เพื่อความบ่ประมาทนะ เฮาท่านทุกท่านก็ควรตี้จะล้างมือด้วยเจลแอลกอฮอล์ แล้วก็สวมหน้ากาก แมสนะ การ์ดบ่ตก ก็เป๋นเหตุทำหื้อเฮาได้รอดป๊นจากโรคภัยไข้เจ็บในส่วนของตังด้านของโรคระบาดโควิด-19 ได้เป๋นอย่างดีตวย อันนี้ก็ขออนุโมทนากับตางหนังสือพิมพ์ไทยรัฐออนไลน์ตวยเนาะ ตี้ได้เสนอข่าวมาหื้อเฮาได้ฮับทราบฮับฟัง ทีนี้ในส่วนของก๋านติดเจื้อนี่ก็จะหันว่าวันนี้นี่ก็มีข่าวสารตี้นำเสนอขึ้นมาอยู่เหมือนกั๋นเนาะ ก็ปะอยู่ในส่วนของคนเฒ่านะ ตี้เปิ้นไปเข้าแถวเพื่อจะนำเอาเงินตี้รัฐบาลเปิ้นได้แจกจ่ายหื้อนั้น แล้วก็ไปลงทะเบียนกั๋นพ่องหยังพ่อง ก็เกิดเป๋นลมก็มี หรือว่าติดเจื้อโควิด-19 เพิ่มเข้ามาก็มี อันนี้ก็ต้องระมัดระวังกั๋นไว้เป๋นอย่างนักตวยนะ เพราะว่าเรื่องเหล่านี้ถึงแม้ว่าเฮาจะหันว่ามันบ่ใค่มีนะ แต่ว่าเฮาลาสาบ่ได้ ขณะเดียวกั๋นก็เป๋นความโจคดีตี้ช่วงนี้เป๋นช่วงตี้หน้าหนาวเริ่มจะหมดไปแล้ว นะ ถ้าเป๋นภาษากำเมืองของเฮาเปิ้นว่าเดือนหกเป็งเนาะ เดือนหกเป็งนี่ก็บ่กี่วันนี่เกิดขึ้นก็ เปิ้นว่าหนาวก็จะไปวันนั้น ฮ้อนก็จะมาวันนั้น ก็ทุกๆ วันนะ เวลานี้ก็จะหันว่ามีความฮ้อนเกิดขึ้นนัก เมื่อเจ๊าก็จะหนาวสลอดๆ เหียน้อย เย็นๆ นะ ก็บ่เถิงขั้นตี้ว่าจะต้องหนาวจัดเหมือนแต่ก่อนละ ก็คงจะเถิงช่วงเวลาตี้สิ้นฤดูกาลฤดูหนาวไปแล้วเนาะ ทีนี้ศรัทธาสาธุชนญาติโยมทุกๆ ท่าน โรคตี้มากับความหนาวเหน็บนะ ก็คือโควิด-19 ระบาดได้ง่าย แต่โรคตี้มากับความโลภโกรธหลงเนี่ย ก็คือความมีกิเลสนะ ความอยากตางต๋า ตางหู ตางหูดัง ตางลิ้น ตางก๋าย พระพุทธเจ้าทรงตรัสว่า ชิคัชชาปรมาโรคา ความหิวเป๋นโรคอย่างยิ่ง คนเฮาหิวในเรื่องของต๋านะ ต๋าหันก็ตัณหานะ ก็ใค่ได้ใค่มีตลอดนะ ต๋าหันก็เกิดความปอใจ๋ หูได้ยินเสียงเพราะ ก็บ่สามารถตี้จะควบคุมจิตใจ๋ของตั๋วเก่าได้ หูดังได้กลิ่นหอม ต๊องก็ฮ้องนะ ก็เกิดความหิวความอยากเกิดขึ้น แสวงหาสิ่งเหล่านั้นแม้จะเดินทางไกลก็ต๋าม ลิ้นนะ ได้ฮับรสอันแสนอร่อย ก็ติดในรสชาติเหล่านั้น ก๋ายสัมผัสเย็นฮ้อนอ่อนแข็ง ผ้าผ่อนต้อนสบาย ตี้อยู่ตี้อาศัย เฟอร์นิเจอร์ของแปง ก็จะต้องเอามาแสวงหาหื้อได้มาเพื่อสนองตอบต่อความต้องการ และที่สุดคือใจ๋นะ ความชอบอกชอบใจ๋เป๋นหลักนะ เปิงใจ๋แฮ้ง บ่แน่นใจ๋กา เปิงใจ๋ครูบา บ่เปิงใจ๋พระน้อยเนาะ ก็แล้วแต่นะ ว่าความเปิงอกเปิงใจ๋ของแต่ละท่านละคนนั้นจะคืออะหยัง ของบางชิ้นบางอย่างนะ เสื้อผืนนี้ แม่ญิงบางคนก็บอกงาม แต่แหมคนนึ่งบอกว่าบ่งาม เตี่ยวผืนนั้นนะ แม่ญิงคนนั้นบอกว่างาม ป้อจายคนนั้นบอกว่าบ่งามนะ รถคันนี้สีแดงนะ ป้อจายก็บอกว่า โอ้ คันสีแดงเนี่ยบ่เต้าใดอะนะ แต่สู้คันสีดำบ่ได้ หรือว่าเครื่องยนต์ต้องมีหลายแฮงม้า ส่วนแม่ญิงก็บอกว่าสีแดงนั้นน่ากิ๋นดี ต้องเลือกเอาสีแดง อันนั้นก็ขึ้นอยู่กับความพึงพอใจ๋ นั่นก็คือพื้นฐานแห่งความต้องการแต่ละคนตี้บ่เหมือนกั๋น ก็กรรมนั่นแหละเป๋นตั๋วจักนำปานะ หื้อคนเฮานั้นแตกต่างกั๋น ความชอบความบ่ชอบ เกิดจากผลกรรมตี้เฮาเกยสะสมในขันธสันดาน จิตแปลว่าตั๋วสะสมสั่งสมอารมณ์ต่างๆ เนาะ สะสมสิ่งนั้นสิ่งนี้นะ เฮาสนใจ๋สิ่งใดนัก มันก็จะไปอยู่ในจิตในใจ๋ของเฮานะ อันนี้ยกตั๋วอย่าง อย่างแต่ก่อนเนี่ยเฮาก็บ่เกยสนใจ๋เรื่องเหล่านั้นเต้าใด พอเวลาเมินๆ ไปนะ เกิดความสนใจ๋ขึ้น เออ เอาเข้า เอาเข้านะ ก็เป๋นส่วนนึ่งในชีวิตไป อันนี้ก็เรียกว่าสะสมไว้ในจิตนะ จากตี้บ่เกยชอบก็ชอบกั๋น บางอย่างก็เฉยๆ ธรรมดา เมินๆ ไปก็เกิดความบ่ชอบ อี้ก็มี ศรัทธาสาธุชนทุกท่าน ทีนี้มาอู้กั๋นในเรื่องของข่าวสารเนาะ ย้อนกลับมาในเรื่องข่าวสารนี่ก็มีเรื่องราวตี้ได้อู้กับศรัทธาญาติโยมนอกเหนือจากเรื่องโควิด-19 แล้วเนี่ย ก็จะมีข่าวสารตี้มานำเสนอศรัทธาสาธุชน แหมเรื่องนึ่งตี้เป๋นเรื่องราวของศีลห้า แต่ศีลห้าในวันนี้อาตมาขอเจาะจงไปในเรื่องศีลข้อตี้สาม ศีลข้อตี้สามนั้นก็ได้แก่เรื่องของกาเมมิจฉาจาร ซึ่งเป๋นลักษณะของก๋านผิดกาเมนะ ในส่วนของธรรมะนะ เฮาผ่อในด้านของธรรมะ นั่นก็ได้แก่ในเรื่องราวของข่าวสารตี้เปิ้นนำเสนอขึ้นมานะ พาดหัวข่าวของหนังสือพิมพ์เดลินิวส์ ฉบับวันอังคารตี้ 23 กุมภาพันธ์ พุทธศักราช 2564 เวลา 21 นาฬิกา หรือ 3 ทุ่มตะวาเนาะ พาดหัวข่าวขึ้นมาน่าฟังว่า แม่ผัวลูกสะใภ้ แท็กทีมเหล้าทุกเม็ด ลั่นพระบ่อยู่หนักกว่านี้ คือมันเป๋นสื่อนะ สื่อข่าวสารหรือว่าออนไลน์ต่างๆ ตี้เฮาหันในคลิป จ๋นมีคนเอาคลิปมาล้อเล่นล้อเลียนนะ ก็มีครอบครัวอยู่ครอบครัวนึ่งตี้แม่นำเอาลูกใป๊นะ เข้าไปในงานแต่งงานของลูกบ่าว ซึ่งลูกบ่าวนั้นบ่ได้หย่าขาดกับลูกใป๊คนเนี้ย แต่ไปแต่งงานใหม่ พอดีว่าในช่วงนั้นเป๋นช่วงเวลาตี้ตุ๊เจ้าเปิ้นก่ำลัง เจริญพระพุทธมนต์ สวดมนต์เพื่อหื้อกู้บ่าวสาวนั้นได้เกิดสิริมงคลมีความสุขในชีวิต เอาปรากฏร่างของคนตี้เป๋นแม่ของฝ่ายเจ้าบ่าวเข้ามาแล้วก็ตบหัวนะ เรื่องราวจะเป๋นอย่างใดลองฟังผ่อเนาะ โอ้ ชุลมุนวุ่นวายกั๋นแต๊ๆ จากหนังสือพิมพ์เดลินิวส์นะ ฉบับวันอังคารตี้ 23 กุมภาพันธ์ 2564 เวลา 21 นาฬิกา แม่ผัวลูกไปแท็กทีมเหล้านาทีบุกงานแต่ง ปะลูกจายนั่งทำพิธีแต่งงานตี๋หน้ามึนนะ ก็คือทำเป๋นว่าบ่ฮู้เรื่องบ่ฮู้ราวอะหยังสักอย่างเนี่ย เฮ้ย ใผอะ อะหยังยังใดอี้นะ ก็ฮับว่าถ้าตุ๊เจ้าบ่อยู่เจอหนักกว่านี้แน่นะ ในส่วนของเมียหลวงก็บอกว่าถ้าหากผัวมาขอโต้ษ ขอมีสองครอบครัวก็บ่ยอมฮับแน่ บอกไว้เลยอะว่าถ้าเอากำว่าฮักมาทำลายครอบครัวคนอื่นนี่บ่ดีแน่นอน เมื่อวันตี้ 23 กุมภาพันธ์ ของรายการถามสุดซอยออกอากาศตางวันจันทร์ถึงวันพุธเวลา 10 นาฬิกา 10 นาที ถึง 11 นาฬิกา ตางสื่อเนชั่นช่อง 22 ซึ่งก็ดำเนินรายการโดยพิธีกรเนี่ยก็ได้ยกหื้อข่าวสารเนี้ยเป๋นข่าวสารบอกว่าแม่สามีแห่งชาติ โดยแม่ของเจ้าบ่าวตำรวจก็ตอบคำถามพิธีกรตี้ถามว่าปกติแม่สามีจะเข้าข้างลูก แต่ว่าคุณแม่เนี่ยบ่ได้เข้าข้างลูกเลย ปายบ่ปอไปตบหัวลูกตั๋วเก่าตวย ว่าลูกเยียะในสิ่งตี้บ่ถูกต้องนะ อันนี้ก็เลยถาม พิธีกรเลยถามนะ ก็แม่ก็เลยได้อู้หื้อฟังนะ เรื่องราวต่างๆ ก็ว่าลูกเนี่ยเยียะในสิ่งตี้บ่ถูกต้อง แม่ก็ต้องเยียะ ต๋อนเป๋นละอ่อนก็เกยเอาไม้แส้ตี๋พ่องเล็กๆ น้อยๆ บ่ได้รุนแรงอะหยัง เวลาเขาลึกหลืนขึ้นมาก็เอาไม้แส้เนี่ยหวดหื้อพ่อง แต่ครั้งนี้เนี่ยสุดตี้จะทนละ สำหรับชีวิตแม่ ก็ตั๋วเก่ากับลูกไปนั่นก็ถือว่าเป๋นคนตี้มีความสนิทชิดเชื้อในฐานะตี้เป๋นลูกไปกับแม่ผัว อยู่ตวยกั๋นมาเถิง 16 ปี๋ ก็บ่กึ๊ดว่าเขาจะเป๋นลูกไปอะ กึ๊ดว่าเป๋นลูกแต๊ๆ เนี่ย แต่ก็จอยนะ จอยนี่ก็คือลูกไปคนเนี้ยนะ ก็มานั่งปรึกษาแม่ว่าเรื่องผัวของตั๋วเก่าเนี่ย บ่าเดี่ยวเนี่ย เฮาจะเยียะอย่างใดดีนะ ก็บอกว่า อี่แม่ บ่าเดี่ยวนี้น้องจะเยียะอย่างใดดี ฮู้ข่าวว่าอ้ายน่ะมีคนใหม่แล้วนะ ระแคะระคายมา ก็มาปรึกษาแม่ แม่ก็ว่า โอ้ ใจ๋เย็นๆ ก่อนอี่น้อยเหยนะ เฮาต้องก้อยกึ๊ดก้อยถามกั๋น จะไปใจ๋ฮ้อนนะ แก้ปัญหาจะใดก่อน ก็เลยปรึกษาหารือถามกั๋นไปถามกั๋นมา พอแหมวันฮู้ข่าวในเรื่องราวต่างๆ ก็เลยปากั๋นไปเถิงงาน ทั้งนี้แม่ก็ยอมฮับว่าแม่เป๋นคนจวนลูกไปงานแต่งงานวันนั้น ก็เนื่องจากเปื้อนมาถามว่า ได้ข่าวว่าลูกจะแต่งงานกา ตั๋วเก่าก็ถามว่า แม่นแต๊เหรอ ไปได้ยินตี้ไหนมา ก็ยังมากึ๊ดว่าเปื้อนเนี่ยอู้เล่น ก็เลยพออู้ไปอู้มานะ ตางเปื้อนก็บอก แต๊นะ เฮาได้ยินมาอย่างอี้แต๊นะ นะ ก็เลย เออ ถ้าบ่เข้าท่าละ บ่ท่าบ่อะละแล้วก็ปิ๊กมาถามนะ ลูกไปคือน้องจอย ก็อู้หื้อกั๋นฟัง ในตี้สุดก็ฮู้ว่า อ๋อ เป๋นเรื่องแต๊ ก็เลยจวนกั๋นไปผ่อ ก็กึ๊ดในใจ๋ว่า คนตี้แต่งงานน่ะ ขอหื้อเป๋นคนตี้หน้าเหมือนลูกบ่าวก็แล้วกั๋น คล้ายกั๋นบ่ดายอี้นะ บ่ใจ้ว่าเป๋นลูกบ่าวเฮากำเต๊อะอี้เนาะ ก็อู้กับน้องจอยหรือว่าลูกไปเนี่ย แต่ถ้าเป๋นแต๊ๆ ขึ้นมานี่จะยิ่งใหญ่ดีเนาะ ก็มากึ๊ดว่า เออ อันเฮาต้องตั้งสติไว้หื้อดีก่อน เพราะว่าถ้าเฮาเข้าไปทำลายข้าวของเปิ้นตี้บ้านเปิ้น หรือว่าไปโมโหโกธานะ เอามีดเอามุย หรือว่าเอาของหยังไปบุบไปตี๋ไปฟันนะ สิ่งต่างๆ ก็เกิดความเสียหาย ข้าวของต่างๆ เหล่านั้นก็จะถูกทำลายลง โดยตี้เฮาบ่ใจ้มีเงินมีทองตี้จะต้องไปเสียค่าปรับกับเขา แม่เจ้าบ่าวนะ ซึ่งเจ้าบ่าวนั้นเป๋นตำรวจนะฮะ เป๋นตำรวจ เป๋นรับข้าราชการเป๋นตำรวจ ก็ได้บอกว่าเมื่อเข้าไปในงาน หันตังหลังนี่มันตึงแม่นแต๊ๆ ไอ้เนาะ โอ้ ไอ้ตั๋วดี ไอ้ลูกบ่าวตั๋วดีแต๊ๆ อันนี้มันตึงจ๋ำได้ ง่อนมันตังหลังมันเนี่ย มันตึงจ๋ำบ่ผิดบ่พลาด เออ เป๋นว่าก็นึกว่ามันไปนั่งเป๋นเปื้อนเจ้าบ่าว เป๋นว่ามันไปนั่งเป๋นเจ้าบ่าว แล้วเจ้าสาวมานั่งอยู่ใก้ๆ ตุ๊เจ้าก่ำลังหาสวดกั๋นอยู่เนาะ หันอย่างอั้นก็จ๋ำได้ แม่มันก็เข้าไป โตนโยนเข้าไป เดินเข้าไปหั้นน่ะ ตังยัง ตังยังเข้าไป ตุ๊เจ้าก่ำลังทำพิธีสวดกั๋นจัดดี สัมพุทเธ อัฏฐวิสัญจะ ทวาทะสัญจะ สหัสสะเก เหรอ ก่ำลังสวดกั๋นเข้าได้เข้าเข็มเป๋นม่วนเป๋นงัน สวดส่ง ส่ง ส่ง ปอแม่มันหันอย่างอั้นปุ๊บนะ ก็เดินเข้าไปหั้นแล้วก็ก่อนตี้จะไปเถิงตุ๊เจ้านะ ก็ยังกึ๊ดอยู่ในใจ๋เนาะ ว่า เอ๊ะ จะอย่างใดดีฮะ อี้นะ เอาอย่างใดดี ก็ยกมือไหว้แหกำนึ่ง แล้วก็กึ๊ดไปกึ๊ดมาก็อดใจ๋บ่ไหวละนะ พอหันอย่างอั้นลูกบ่าวมันเยียะเกินความปอดีไปละนะ มันก็ มันขึ้นน่ะ คนเฮามันขึ้นน่ะ ญาติโยม ใจ๋ขึ้นแต๊ๆ หน้อย ตั๋วดีน่ะ เข้าไปตะหั้นปุ๊บก็จี๊ด่าเลย ด่าลูกบ่าว เยียะอี้ได้อย่างใด ไอ้ห่า นะ เดือดหัว บ่มีความฮับผิดชอบ ใผว่าสักเตื้อมาแต่งก๋านแต่งงานกับคนอื่น แล้วลูกเมียตั๋วเฮาอยู่บ้านจะเยียะอย่างใด เข้าไปปุ๊บก็ตบหัวเลยนะ ด้วยฝ่ามือ 18 อรหันต์ จดเข้าหัวหั้น บ๊าบ เสียงดัง ปะโธ่ ดังยังก็ยังด่าอยู่นะ ด่าไปด่ามาก็ตบแหมรอบนึ่งนะ ตุ๊เจ้าตี้อยู่ใก้ๆ หั้น เฮ้อ ได้ยินเสียงอย่างดัง ป๊าบ จัดแฮง อี้เหรอ สวดไปสวดมาแลๆ ผ่อ หุ บ่เข้าท่ากั๋นนะ พอแลผ่อเนี่ย ก็ยังสวดอยู่นะ ต๋ามปกติ คืออี้ศรัทธาญาติโยม เปิ้นมีกำถามเหมือนกั๋นว่า จาใดตุ๊เจ้าเถิงบ่หยุดอี้เนาะ อันนี้เดี๋ยวเฮาอู้กั๋นหื้อฟัง เพราะข่าวเปิ้นก็มีอยู่นะ เมื่อถามเถิงนาทีตบหัวลูกบ่าวนะ ว่าฮู้สึกอย่างใด อันนี้พิธีกรถามแม่ของเจ้าบ่าวตี้เป๋นตำรวจ แม่นั้นเปิ้นก็บอกว่า แม่ก็เพื่อสั่งสอนนะ บ่หื้อทำตั๋วอย่างตี้บ่ดี ในเมื่อเฮามีครอบครัวอยู่แล้วเนี่ย ก็บ่ควรตี้จะเยียะอะหยังตี้เป๋นสิ่งตี้บ่ดีอย่างอี้ มันเยียะหื้อแม่นั้นฮู้สึกช็อกอะ ช็อกบ้านเฮาเปิ้นฮ้องว่ามันหยังอะ ญาติโยมเนาะ มันตกสะเกิดกะฮะเนาะ โอ้ บ่นึกบ่ฝันว่าลูกตั๋วเก่าจะเยียะอย่างอี้ ทำตั๋วแบบอี้ได้อย่างใด ต๋อนนั้นบ่มีสติละ หลุดละนะ เข้าไป ไปด่าแล้วก็ตบหัวมัน ก็บ่จิกึ๊ดว่าบ่เคารพพระสงฆ์องค์เจ้า แต่ต๋อนนั้นเนี่ยมันหน้ามืดต๋ามัว มันขึ้นสุดตี้แล้ว ว่าอย่างนี้นะ พอฮู้ตั๋วมันกำ เฮ้า สุมาเต๊อะเจ้า ข้ากั๋วเป๋นบาป หลุดไปเหียละเนาะ เนี่ย อันนี้คือความโขดนะ คือความโขดตี้แบบลูกบ่าวมันบ่น่าจะเยียะอย่างเอี้ย อายจาวบ้านจาวเมืองเปิ้นพ่อง เยียะอะหยังแล้วก็บ่หื้อเกียรตินะ ลูกใป๊ตั๋วเก่าเนี่ย อยู่ตวยกั๋นมา 16 ปี๋ ก็หันว่า เออ เหมือนกับลูกสาวนั่นน่ะ แต่ว่าไปแบ่งใจ๋หื้อแม่ญิงคนอื่นมันบ่ถูก ส่วนตี้บางคอมเมนต์ คอมเมนต์ก็คือก๋านแสดงกำกึ๊ดกำหันในสื่อเนาะ ก็บอกว่าคุณแม่ตบบ่เกรงใจ๋ผ้าเหลืองนะ พระอู้อะหยังพ่อง หรือว่าตุ๊เจ้านี่เปิ้นอู้อะหยังพ่อง เอ้นะ ตางพิธีกร หรือว่าผู้ดำเนินรายก๋านถาม แม่เจ้าบ่าวตำรวจก็บอกว่า บ่ได้อู้อะหยังหรอ ก็ว่าต๋อนแม่เข้าไปหาลูกบ่าว ก็หันแล้วว่าตุ๊เจ้าก่ำลังสวดมนต์อยู่ แต่ทีเนี้ยมันขึ้นน่ะ หน้าแดงแล้วมันเอาบ่อยู่ละ อี่แม่ก็เลยเอามือเนี่ยนะ ยกไหว้แหก่อนนะ แล้วจากนั้นก็เดินเข้าไปใก้แหมหน้อย ตุ๊เจ้าสวดอยู่ต๋อนนั้น ตุ๊เจ้าก็มาแหงนผ่อ เฮ้ย หยังนะ อี้นะ เปิ้นก็บ่หยุดอย่างเก่านะ แล้วก็จากนั้นแล้วอี่แม่ก็เอามือน่ะซัดหัวมันเข้าไปนะ ตบหัวมันไปสองเตื้อนะ ใจ๊ฝ่ามือ 18 อรหันต์เนี่ยนะ ตบเข้าไปตี้อันหัวเนี่ย เอามือไปฟาดพระเกศจ๋นน้ำพระเนตรมันเกือบจะไหลนองไปเนี่ยนะ อันเนี้ยพอเป๋นอย่างอี้แล้วเนี่ย ตุ๊เจ้านะ ตุ๊เจ้า ตุ๊ลุงนำสวดเนี่ย เปิ้นก็บอกว่ายกมือขึ้น อย่า อย่า อี้นะ บอกห้ามไว้ ห้ามไว้ บอกว่าปอละโยม ปอละ จะไปอันนี้นักเด้อ อี้นะ ก็ได้สติคืนมา แล้วก็ก้อยๆ เดินออกมานะ เดินออกมาเหีย ทั้งนี้แม่ก็บอกว่า เออ เนี่ย ตี้ข้าเจ้าเยียะอย่างเงี้ย ก็เพื่อว่าจะเป๋นก๋านสั่งสอนลูกบ่าว บ่ได้กึ๊ดตี้จะเข้าข้างแต่อย่างใดเลย ก็คนมันเยียะผิดอะเนาะ เยียะบ่ดีเนี่ย ในฐานะตี้เป๋นแม่เฮาก็ต้องสั่ง ต้องสอน ต้องว่า ต้องกล่าวมันนะ มันเยียะจ๋นเจ็บแสบอย่างงี้มันบ่ถูก ว่าอย่างนั้น ตางด้านเมียหลวงก็บอกว่าวันนั้นบ่มีใผตกใจ๋สักคน หรือว่าบ่มีใผสะดุ้งสักคนอะ แล้วก็อู้ว่าเฮาก็มาแหมแล้ว เฮาก็ยังหันพิธีเปิ้นผูกข้อไม้ข้อมือ คนในงานเนี่ยก็บ่มีใผตกอกตกใจ๋หยังกั๋น ถ่ายรูปกั๋นเป๋นปกติ งานดำเนินกั๋นไปจ๋นจบ ก็ได้อู้กับญาติฝ่ายแม่ญิง เขาก็หื้อเฮาออกจากงานอย่างเดียวว่าบ่ต้องมาละ ไป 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 อี้นะ ไล่ปิ๊ก บ่ บ่มีกำถามอะหยัง ขอหื้อจัดงานหื้อเสร็จก่อนนะ บอกว่าปิ๊กบ้านเหียก่อน แล้วก็มาเคลียร์กั๋นทีหลัง ว่าอย่างอี้นะ ฝ่ายของเจ้าสาวนะ ญาติเจ้าสาว แม่ญิงนะ ก็ฮู้สึกว่าป้อจายตี้มีครอบครัวแล้ว ยอมฮับว่าต๋อนนั้นเนี่ยมันกั๊ดอกอะ ก็ไห้บ่ออก บอกบ่ถูกนะ บ่ฮู้ว่าจะเยียะอย่างใดต่อไป มันหน้ามืดต๋ามัว ความฮู้สึกของคนในต๋อนนั้นเนี่ย มันบอกบ่ถูกอะ มันกั๊ดอกอย่างเดียว มันเยียะหื้อเกิดความสับสน ว่ามันเกิดอะหยังขึ้น ความฮักตี้เฮามีต่อกั๋น ความผูกพันตี้เฮามีหื้อกั๋นเถิง 16 ปี๋เนี่ย แล้วก็ลูกของเฮาลอตี้อยู่ตวยกั๋นมาเนี่ย กึ๊ดอย่างใดเถิงต้องเยียะอย่างอั้นนะ มันเป๋นก๋านเยาะเย้ยถางจากสามีเนี่ย เยียะหื้อภรรยาต้องเกิดความอับอาย แล้วเป๋นก๋านบ่หื้อเกียรติกั๋น ฮู้มาระแคะระคายละ ตั้งแต่เดือนมกราละ เดือนตี้แล้วมาละ ว่าอย่างอี้ ทีนี้พิธีกรก็ถามว่า เกิดข่าวแบบนี้แล้วกั๋วว่าฝ่ายสามีหรือว่าผัวเนี่ยจะไล่ออกจากงานก่อ เมียหลวงก็ว่า โอ้ บ่กั๋ว ข้าเจ้าจึงบ่กั๋ว ตัง หมายถึงว่างานของผัวของตั๋วเก่าเนี่ยนะ คือเป๋นตำรวจลอนะ ว่ากั๋วว่าผัวเนี่ยจะโดนไล่ออกเนี่ยนะ ฝ่ายแม่ญิงก็ว่า ข้าเจ้าตึงบ่กั๋ว ก็เพราะว่าโต้ษตางวินัยนะ ก็มีเหมือนกั๋นนะ บางครั้งถ้าหากว่ามีปัญหาอย่างอี้นะ เปิ้นก็จะพิจารณานะ ถ้าว่ามันสมเหตุสมผลเป๋นไปเรื่องแต๊ก็จะต้องโดนไล่ อันนั้นก็ว่ากั๋นต๋ามกฎหมายเนาะ ส่วนตี้ตั๋วเก่าฟ้องแม่ญิงนั่นน่ะนะ หมายถึงว่าฟ้องเมียน้อยนะ หรือว่าคนตี้เป๋นกิ๊กเนี่ย ก็เพื่อทดแทนสิ่งตี้ตั๋วเก่าต้องเสียหน้า แล้วก็ยุ่งกับสามี เรียกไปกว่า 300,000 ส่วนตี้มีก๋านโพสต์ระบุว่าฝั่งแม่ญิงนั้นมีก๋านโต้กลับ แต่บ่ยืนยันว่าแม่ญิงนั้นอู้แต๊ก่อนะ เขาจะฟ้องร้องเรียกค่าเสียหายตี้ไปอาละวาดในงานเนี่ย 2 ล้านบาทนะ ตั๋วเก่าบ่แน่ใจ๋ว่าข่าวมันแต๊บ่แต๊นะ แต่หันว่าได้ยินมาอย่างอั้นนะ ก๋านทวงสิทธิ์สามีหรือว่าผัวข้าเจ้าคืนครั้งเนี้ย ก็ถือว่าฝ่ายสามีนะ จะต้องมาขอโต้ษ แต่ว่าจะขอโต้ษแล้วหื้อคบกั๋นตึงสองคน เป๋นตึงเมียหลวงและเมียน้อย อันนี้ข้าเจ้าฮับบ่ได้ โนเวย์ บ่มีตางว่าอั้น บ่เอานะ ยังใดก็บ่แบ่ง เข้าต๋ำฮาตี้ว่าเสียทองท่วมหัว บ่ยอมเสียผัวหื้อใผ ว่าอย่างนั้น แล้วก็บ่แน่ใจ๋ว่าสิ่งตี้เขาอู้มาเนี่ย บอกว่า อ่ะ ไหนๆ ก็ไหนๆ แล้ว ผมจะเลิกกับมันไปเลยเนี่ยนะ ข้าเจ้าตึงบ่เจื้อนะ มันยะ ไอ้เปิ้นฮ้องว่าเล่ห์เหลี่ยมของป้อจายเนี่ย มันนักแผวๆ จัดเนี่ยนะ แต่อย่างใดก็ต้องไปเคลียร์กั๋นแหมกำนึ่งว่าอย่างนั้น อันนี้ก็เป๋นเรื่องราวตี้เกิดขึ้นตี้ศรัทธาเฮาท่านตังหลาย ท่านผู้ฟังตังหลายเนี่ย ก็ได้ติดต๋ามข่าวของนายตำรวจท่านนี้เนาะ ตี้เปิ้นได้เลือกใจ๊ชีวิตโดยก๋านตี้มีกู้ชีวิตอยู่แล้วเถิง 16 ปี๋ แล้วก็ไปแต่งงานซ้ำซ้อน ทีนี้มาอู้เถิงในเรื่องของกฎหมาย ญาติโยมตังหลาย กฎหมายเนี่ย ถ้าเป๋นด้านของก๋านแต่งงานและจดทะเบียนซ้ำซ้อน อันนี้ผิดกฎหมายแน่นอนนะ ผิดกฎหมายแน่ ก๋านตี้ฝ่ายเมียหลวงเนี่ยฟ้องฝ่ายเมียน้อย หรือว่าผู้ตี้เป๋นกิ๊ก อันนี้ก็สามารถทำได้ แต่จะผิดถูกอย่างใดนั้นก็ขึ้นอยู่กับดุลพินิจเรื่องของหลักฐานต่างๆ อันนี้เฮาบ่ว่ากั๋นเนาะ เป๋นคดีตางโลก แต่ด้านธรรมะ ใจ๊กำว่าด้านธรรมะก็แล้วกั๋นญาติโยม คนแรกตี้เฮาจะต้องมาผ่อเถิงนั่นก็คือฝ่ายป้อจาย หรือว่าฝ่ายลูกบ่าวตี้เป๋นตำรวจ อันนี้นี่ต้องยอมฮับว่าเป๋นเรื่องของกรรมกาเมมิจฉาจารแน่นอนนะฮะ เฮาอู้กั๋นในเรื่องธรรมะเนาะญาติโยมเนาะ เพราะว่ามันเป๋นก๋านก้าวล่วงละเมิดสิ่งตี้ชัดเจนตี้สุดนะ เป๋นก๋านประกาศหื้อสังคมฮู้นะ ว่าคบแม่ญิงแล้วก็จะยกย่องแม่ญิงคนตี้สองเนี่ยขึ้นมาเป๋นภรรยาตั๋วเก่านะ ก็แน่นอนละว่ามันเป๋นเหตุเป๋นปัจจัยหื้อเดือดร้อนวุ่นวายกั๋นละเกิดขึ้นแล้วเนาะ ส่วนฝ่ายของเมียหลวงนะ เมียหลวงอันนี้นี่ก็ถือว่าในข่าวตี้เปิ้นนำเสนอนะ เป๋นคนเรียบร้อยนะ บ่ได้ไปเดือดร้อนวุ่นวายเหมือนตี้ข่าว หรือว่าคนตี้ในงานได้กล่าวเถิงนะ เปิ้นก็มีตั้งสติ เถิงแม้ว่าจะเยียะหยังบ่ถูก ตกสะเกิดไปก็ดีนะ เกิดมันกัดอกนะ แต่ตั๋วเก่าก็บ่ได้ไปอาละวาดวุ่นวายอะหยัง ก็ระงับยับยั้งจิตใจ๋ตั๋วเก่าไว้ได้ เปิ้นฮ้องว่ามีขันติความอดทนนะ ถ้าเป๋นหลายๆ คนนี่บ่ไหวละ เข้าไปตบนางร้ายละ อี้เต๊อะเนาะ ถ้าเป๋นเปรียบเป๋นหนังก็นางเอกกับนางร้าย นางเอกเข้าไปตบนางร้ายละ ว่าอย่างนั้น แต่ว่างานนี้นะ ฝ่ายเมียหลวงเนี่ย ก็ระงับยับยั้งจิตใจ๋ตั๋วเก่าได้ เพราะว่าแม่ผัวได้ห้ามไว้ก่อนละ ได้ว่าหื้อตั้งสตินะลูก สติมาปัญญาเกิด สติเตลิดแล้วจะเกิดปัญหา เฮาไปโวยวายเดือดร้อนทำลายข้าวของ แล้วเฮาบ่มีสตางค์ตี้จะต้องไปจ่ายเขานะ เขาจะฮ้องเอาเต้าใดเฮาก็จะผิด เพราะฉะนั้นเฮาก็จะต้องเข้าไปเรียกร้องสิทธิตี้เฮาจะทำได้ เออ มีสติอยู่เนาะ อย่างอี้เป๋นต้น ทีนี้มาอู้ในเรื่องของกิ๊กหรือว่าเมียน้อยนะ อันนี้ก็เป๋นกรรมกาเมมิจฉาจารเหมือนกั๋นนะฮะ ว่าต๋ามเนื้อผ้าเนาะ ก็ขาดในเรื่องหิริ ความละอายแก่ใจ๋ และโอตตัปปะ ความสะดุ้งกลัวต่อผลของบาปนะ ก็คือว่าขาดในเรื่องของผลตี้จะต๋ามมา กึ๊ดเหียกำนึ่งเนาะ คนเฮาว่า เออ มันก็บ่ใจ้ว่ามีป้อจายอยู่คนเดียว อี้เนาะ เออ อู้กั๋นต๋ามแบบธรรมะแบบอันนี้นะ คนเปิ้นอู้กั๋นทั่วไปก็ว่าป้อจายมันบ่ได้มีคนเดียว เฮาก็อนาคตยังมีหำไก๋ เมื่อเฮาฮู้ว่าคนคนนั้นเปิ้นมีคู่ครองแล้ว ก็ควรตี้จะเว้นเหีย หลีกเหีย แล้วก็หนีหื้อไก๋นะ ก็บ่มีความสัมพันธ์ฉันชู้สาวกั๋นนะ ยอมตี้จะเป๋นผู้ตี้เจ็บปวด แต่ว่าฮักษาศีลธรรม ฮักษาช่องว่างไว้ บ่หื้อได้เข้ามาล่วงละเมิดซึ่งกั๋นและกั๋นนะ เพราะถามว่า เขาก็ตั้งข้อสังเกตนะ ในข่าวนี่ว่า เอ๊ะ แล้วก็แม่ญิงบ่ฮู้กาว่าฝ่ายป้อจายเนี่ยมีภรรยาอยู่แล้วเนาะ อันนี้มันมีอยู่สองอย่างญาติโยม บ่ว่าจะเป๋นกู้นี้ก็ต๋ามหรือกู้อื่นนะ บางครั้งนี่กู้อื่นเนี่ย ฝ่ายป้อจายนี่เห็นแก่ตั๋วเหมือนกั๋น ก็บอกไปว่า โอ้ อ้ายนี่เลิกกับเมียแล้วนะ หรือกับมันก็ โอ้ อ้ายเขานี่หย่ากั๋นมาเมินละนะ ผมบ่เกยมีเมียมาก่อน อย่างเงี้ย พอแต่งงานแล้วเมียหลวงมาปรากฏ แล้วก็เดือดร้อนในงานเนี่ย สร้างความวุ่นวะวุ่นวาย สร้างความหน้าแตก เสมือนดังว่าแม่ญิงตี้เป๋นเจ้าสาวอยู่นั้น ด้วยความหวังว่าจะใจ๊ชีวิตกู้อย่างดี กลายเป๋นว่าตั๋วเก่าเป๋นมือตี้สามนะ ไปแย่งคนอื่น ก็ต้องมาเสียน้ำต๋า อับอายขายหน้า ลักษณะนี้ตี้ฝ่ายแม่ญิงนะ ตี้แต่งงานตวยเนี่ย ถ้าบ่ฮู้นี่บ่ผิด บ่เป๋นกาเมมิจฉาจาร เพราะว่าบ่ได้ตั้งใจ๋ แต่ฝ่ายป้อจายนั้นได้ตึงข้อนี้ แล้วก็ได้ตึงมุสาวาท จุล่ายหลอกลวง อันนี้เป๋นเรื่องตี้เกิดขึ้นในสังคมนะ แล้วก็มีคนไปคอมเมนต์ หรือว่าไปวิพากษ์วิจารณ์กั๋นนัก เดือดร้อนด่าว่าอย่างทุกอย่างก็มี แต่อาตมาภาพก็มานำเสนอในเรื่องธรรมะ เป๋นกลางๆ หื้อญาติโยมได้ฮับฟังเหมือนข่าวตี้ปรากฏไปแล้วเนาะ แหมคนนึ่งนะ ก็เป๋นบุคคลผู้ตี้เรียกว่าเป๋นแม่นะ เป๋นแม่ของสามี แม่ของตำรวจท่านเนี้ย ปกติป้อแม่เนี่ยจะผิดจะถูกเนี่ย ก็ถือว่าอยู่ข้างของลูกนะ ถ้าสมมุติว่าลูกทำผิดนะ แม่ก็จะป้องเอา เพราะด้วยความฮัก หรืออาจจะเพราะว่าฮักเนี่ย มันมีอยู่สองอย่างญาติโยม นึ่ง ฮักแบบตี้ถูกต้อง และสอง ฮักแบบลักษณะตี้ทำลาย หมู่เฮาคงเกยได้ยินนะญาติโยมตังหลายว่าพ่อแม่รังแกฉัน กำว่าพ่อแม่รังแกฉันนี่ก็คือว่า ป้อแม่นี่ฮักลูกจ๋นโอ่ลูกชนิดตี้ลูกเนี่ยได้ใจ๋ แล้วก็ก๋ายเป๋นเสียผู้เสียคน เป๋นคนตี้บ่ยอมฮับกฎกติกามารยาทตางสังคม คนบางคนนั้นก็เอารถไปจน ไปรถไปแฉลบ ไปทำร้าย ไปยิง ไปฆ่า ไปเดือดร้อนผู้อื่น ป้อแม่ก็ป้องเอาไว้หมด ก็เพราะอย่างใดก็เป๋นลูกตั๋วเก่า ก็ก๋ายเป๋นว่าคนคนนั้นก็เหิมเกริมนักขึ้นไปกว่าเก่า ยิ่งมีเงินมีทองเนาะ ก็ยิ่งทำหื้อคนคนนั้นเนี่ยมีโอกาสตี้จะหลุดจากคดีหรือไปก่อเหตุใหม่ได้ แต่ถ้าป้อแม่ไหนก็ต๋ามนะ ถ้าลูกผิดแล้ว แล้วก็เตื๋อนลูกนะ เตื๋อนลูก ลงโทษลูกต๋ามสมควร ต๋ามโทษานุโทษ คือเอาง่ายๆ คือฝึกตั้งแต่เมื่อละอ่อนมา ถ้าละอ่อนทำอะหยังผิดนะ เฮาก็ต้องตำหนิติเตียนว่ากล่าวหื้อลูกเต้าของเฮา มันบ่ฟังมันฮ้ายก็เอาไม้แส้หั้น อาตมาจ๋ำได้ว่าหมู่เฮา รุ่นหมู่เฮาเนี่ย ไม้แส้เนี่ยมันตึงมีอะญาติโยม สมัยแต่ก่อนเนี่ย เวลาลักไปเล่นน้ำ ใผเกยไปเล่นน้ำพ่องโยม อาตมาเนี่ยเป๋นละอ่อนนะ ขี่หลังควายเนี่ยนะ ว่ายน้ำได้ก็เพราะไปลักเล่นน้ำนะ เล่นน้ำก็ว่ายน้ำได้นะ ก็เออ มันก็มีข้อดี แต่ว่ามันมีข้อเสีย ถ้าเกิดว่าเฮาเป๋นเกี่ยวไว้ลอญาติโยม เป๋นเกี่ยวขึ้นมาแล้วมันฮัดกำตึง กำนึ่งเนี่ย มันเย็นอยู่ในน้ำเนี่ย มันแก้บ่ได้ ต้องเอาขึ้นมาบนบกอะ เป๋นเกี่ยวแล้วมันฮัดแล้วก็ลงไปลุ่ม คือจ๋มน้ำต๋ายแน่นอน เฮาก็บ่กึ๊ดหยัง เป๋นละอ่อน เฮาก็เล่นม่วนน่ะเนาะ เฮาปิ๊กบ้านมาเนี่ย คนเฒ่าเปิ้นสังเกตหันนี่ล่ะ อี่แม่สังเกตก็บ่า นี่มันไปเยียะหยังมาไอ้เนี่ย ผ่อมดซอดลอดไว้ลอ บ่าลางว่าไปลักอาบน้ำเล่นน้ำเหียก้ายนะ ก็เฮาก็จุเปิ้นว่าบ่ได้เล่นนะ เป๋นว่าลุงมาข้างบ้านเนี่ยเปิ้นหัน เออ ไปเลี้ยงควายปู๊น มันไปเล่นน้ำตวยเปิ้นปู๊นนี่นะ ปะโธ่ แค่เมาะอั้นน่ะ แม่ก็เลยเปียเอาค้อนแส้หวดนะฮะ ติ้วแขนหวดเนี่ย ปะโธ่ เจ็บ ก็ไห้แตกอะฮะ ต๋อนนั้นเฮาก็บ่เข้าใจ๋ว่าแม่ทำไปเปื้อหยัง แต่พอตกเมื่อคืนมานะ แม่เปิ้นก็เอายาหม่องเนี่ยมากอดลูก แล้วก็เอายาหม่องมาทาแข้งทาขาหื้อเฮา พร้อมกับมาก็หอมแก้มลูก ก็บอกว่าแม่ฮักลูกนะ อันเนี้ยศรัทธาญาติโยม อาตมาคิดว่ามันเป๋นสิ่งตี้ดีอะนะฮะ ป้อแม่ตี้เปิ้นลงโต้ษลูก ก็เพราะว่าต้องก๋านหื้อลูกเนี่ยหลาบจ๋ำ และเข้าใจ๋ว่าสิ่งตี้ทำไปเนี่ยมันบ่ถูกต้องนะ แต่ป้อแม่บ่ได้ทำด้วยความตี้ว่าอยากจะหื้อลูกนั้นเจ็บเป๋นเย็นอุ่นหรือต๋าย บ่ได้ทำด้วยความสะใจ๋ แต่ทำแต่เยียะลงไปนั้นเพื่อสอนหื้อลูกได้ฮู้ว่าลูกเยียะอย่างอี้มันบ่ถูก แล้วก็ลูกจะเป๋นคนตี้มีกฎกติกาสังคมจะยอมฮับสังคมได้ แล้วก็สังคมจะยอมฮับได้ตวย แต่เมื่อใดตี้เฮาสอนลูกสอนเต้าเฮาตวยอกตวยใจ๋นะ ห้ามเอาไม้แส้บุบ ห้ามเฆี่ยน ห้ามตี๋ ห้ามทำอย่างทุกอย่าง คนเหล่านี้ในอนาคตจะบ่ยอมฮับในสิ่งตี้ตั๋วเก่าขัดอกขัดใจ๋ตั๋วเก่า ขณะเดียวกั๋นเมื่อคนอื่นหื้อเคารพกฎกติกามารยาทอย่างต่างๆ เปิ้นหื้อเข้าแถวตั๋วก็บ่เข้า พอเวลาบ่เข้าไปแซงเปิ้น คนอื่นเปิ้นก็บ่ยอม เฮาบ่ยอมตั๋วเก่านะ ก็อดบ่ได้ก็ตี๋หัวกั๋น จักมีดจักปืนมายิงมาแตงกั๋นเหียอี้ ญาติโยมกึ๊ดว่าปัญหาตี้มันเกิดขึ้นทุกๆ วันนี้เพราะอะหยัง อันนี้ก็เหมือนกั๋น เฮากำลังอู้ย้อนเข้ามาว่า แม่ผัวนะ แม่ผัวของแม่ญิงคนเนี้ย หรือว่าแม่ของตำรวจเนี่ย เป๋นบุคคลตี้บ่ได้เข้าข้างลูก แล้วก็เข้าไปก็เอามือไปตบง่อนตบหัวมันน่ะ สั่งสอนลูกขำคนตึงงานเลย อันนี้เป๋นสิ่งตี้เฉพาะตรงนี้นะโยม เฉพาะจุดเนี้ย เป๋นสิ่งตี้ต้องยกย่อง แม้แต่สื่อในเนี่ย คนตังหลายก็ยกย่องเลยว่าเป๋นแม่ จ๋นได้สมญานามจากสื่อว่าแม่ผัวแห่งชาติ แต่ก็อาตมาก็หันตวยนะ ควรตี้จะทำอะ อย่างเงี้ย คนเป๋นแม่นี่สามารถทำได้ ก็ถามว่า เอา มันบ่เหมาะก็ไปตบหัวเปิ้น เปิ้นเป๋นแผวตำรวจ เออ นั่นน่ะเหมาะ เป๋นแผวผู้พิทักษ์สันติราษฎร์เนี่ยก็ควรตี้จะโดนแบบเนี้ยนะ เพราะว่าแม่เนี่ยถึงจะทำได้ สอนนะบ่ฟัง บ่ใจ้ว่าป้อแม่บ่สั่งบ่สอน เปิ้นจะว่าเอี้ยกะเนาะ เออ แม่ก็เลยสั่งสอนหื้อหันเลย แต่ว่าต๋อนนั้นน่ะ ด้วยความตี้ขาดสติไปละ ก็บ่ได้กึ๊ดว่าเปิ้นประกอบพิธีหรือว่าตุ๊เจ้าเปิ้นนั่งอยู่หั้น ตั๋วเก่าเป๋นแม่ย่าแม่ญิงก็เข้าไปก็ไปยืนก้ำตี้หัวเปิ้นหน้อยเนาะ ห่างกั๋นหน้อย บ่ใจ้ว่าใก้ แต่ด้วยความตี้ตั๋วเก่านั้นสติมันขาดแล้ว นึกหยังบ่ออก มันหน้ามืดแปดด้านแล้วเนี่ยนะ มันมืดขึ้นมาแล้วมันเอาละหมดอะนะ เปื้อฮู้ตั๋วกำก็สุมาพระเจ้าพระสงฆ์เนาะ อันนี้ก็ถือว่าจุดนี้ขาดเรื่องสติ ขาดเรื่องสติไปก็เป๋นสิ่งตี้สอนหื้อเฮาฮู้ว่า แม้ว่าคนเฮาเนี่ยจะปรารถนาดีต่ออะหยังก็ต๋าม แต่ว่าเฮาต้องมีสติ ถ้าเมื่อใดตี้ขาดสติเนี่ย แตนตี้มันจะก๋ายเป๋นสิ่งตี้ดีๆ นะ บางอย่างมันก็ทำหื้อเกิดสิ่งเลวร้ายตวยมาได้เหมือนกั๋นนะ เพราะฉะนั้นเฮาจะต้องมีสตินะ อยู่กับตั๋วของเฮาอยู่ตลอดนะ จะกึ๊ดจะอู้จะทำหยังก็ต๋าม คนบางคนอย่างเรื่องของอันหันเมียตั๋วเก่านะ ดังข่าวตี้ปรากฏแต่ก่อน เมียตั๋วเก่าเนี่ยไปมีหยังกับจู๊ หันขำหน้าขำต๋าแล้ว โอ้ มันบาด มันเหยียด มันหยามกั๋น ฝ่ายป้อจายเนี่ยบ่ได้นะ ญาติโยมถือว่าหยามศักดิ์ศรีแห่งความเป๋นลูกป้อจาย ได้ฆ่าได้แก๋งกั๋นเลยล่ะนะ แต่ฝ่ายแม่ญิงเนี่ย จะเป๋นคนตี้ทนต่อความเจ็บปวด แม้ว่าสามีนั้นน่ะ จะไปมีเมียน้อย จะมาเยาะเย้ยเปียงใดก็ต๋าม ฝ่ายภรรยานั้นก็มีความอดทนอดกลั้น น้ำต๋าเต้าอั้นตี้เป๋นเปื้อนตี้ดีตี้สุดของแม่ญิงตี้พ่ายแพ้และเจ็บปวด สามีบ่ควรอย่างยิ่งตี้จะทำหื้อภรรยานั้นต้องเจ็บปวดในลักษณะแบบนั้น แม้แต่ภรรยาเองก็ต๋าม บางคนบางท่านก็บ่ควรตี้จะสวมเขา ทำหื้อบุคคลผู้เป๋นสามีนั้นเกิดความเจ็บช้ำน้ำใจ๋ ฉะนั้นถ้าคนเฮามีศีลห้าข้อตี้สาม กาเมมิจฉาจาร และมีศีลข้อตี้สี่ มุสาวาทเนี่ย สำรวมระวังสองข้อนี้ สังคมโลกจะบ่มีกำว่าเจ็บช้ำน้ำใจ๋ เหมือนกับเรื่องราวตี้เกิดขึ้นระหว่างเมียหลวงเมียน้อย ระหว่างครอบครัวเนี่ย ก็จะต้องไปว่ากั๋นจั๊นศาลตวย บ่ฮู้ว่าตางเมียหลวงจะแจ้งฟ้องหย่าก่อนะฮะ แล้วก็ฝ่ายสามีจะกลับใจ๋ได้หรือไม่ ฝ่ายภรรยาน้อยหรือว่ากิ๊กเนี่ยจะเรียกร้องแจ้งความคืนก่อนะ ในเรื่องตี้ไปอ้างว่าไปอาละวาดนะ แล้วก็ฝ่ายคุณแม่นี่จะเอาอย่างใดต่อกับลูกบ่าวนะ ลูกบ่าว ลูกสะใภ้ ลูกสาวเนี่ย แล้วละอ่อนแหมสองคนตี้เป๋นลูกนั่นลอนะ เขาจะต้องได้ฮับผลกระทบอะหยังตางจิตใจ๋ อันนี้คนตี้ทำกรรมเหล่านี้ก็ต้องกึ๊ดนะ ต้องกึ๊ด ต้องพิจารณาหื้อดีว่าเฮาทำกรรมอย่างอี้ แล้วผลลัพธ์ตี้มันออกมาเนี่ยมันจะเป๋นอย่างใด อันนี้ก็ฝากเป๋นอุทาหรณ์สอนใจ๋หื้อกับบรรดาหมู่เฮาต้านตังหลายไว้ตวยว่า สังคมเนี่ยมันเกิดเรื่องราวเหล่านี้เกิดขึ้นแต๊นะ เกิดขึ้นแต๊ๆ เลย แล้วเป๋นความวุ่นวายนะ เกิดขึ้นขนาด ถ้าคนเฮาสำรวมระวังนะ มีสติทุกเมื่อ ปัญหาเหล่านี้ก็บ่เกิดขึ้นนะ สังคมครอบครัวก็มีความเข้มแข็งนะ ลูกก็ใหญ่หน้ากล้าบานขึ้นมาด้วยสุขภาพจิต ด้วยก๋ำลังใจ๋ตี้ดี บ่ว้าเหว่ต๋าเต๋นะ เฮาก็สามารถตี้จะเป๋นต้นแบบได้ ถ้าเฮาเป๋นต้นแบบบ่ดีนะ เฮาเป๋นป้อเป๋นแม่ตี้เป๋นปี๊มบ่ดีแล้วเนี่ย เฮาจะไปว่าอะหยังลูกเต้าได้ ลูกเต้ามันก็เอาอย่าง ยกตั๋วอย่างป้อมันว่า คิงห้ามกิ๋นเหล้าเน่อบ่านะ แต่ป้อมันขึ้นไปกิ๋นเหล้าเหีย อย่า มาอยู่ในย้อนนั่นก็แล้ว อี่ป้อยังกิ๋นนะ แล้วเฮาจะตอบว่าอย่างใดนะ ฝ่ายแม่ญิงก็ห้ามไปเน่อ มึงอะจะไปเล่นหุ้นนะ แล้วมันก็บอกว่า ก็อี่แม่ยังเล่นหวย อี่เนาะ อี่แม่ยังไปอันเล่นอย่างอื่น เล่นไพ่ เล่นไฮโล มันก็เป๋นสิ่งตี้เฮาไปห้ามเขาบ่ได้นะ เพราะฉะนั้นเฮาจะว่านะ เฮาก็ต้องผ่อนะ ตี้ตั๋วของเฮาตวยเหมือนกั๋นนะ ฉะนั้นแล้วครอบครัวจะมีความสุขได้ก็โดยก๋านตี้เฮาต้องปฏิบัติเป๋นแบบอย่างนะ ฝ่ายสามีหื้อเกียรติภรรยา ฝ่ายภรรยาหื้อเกียรติสามี เป๋นกู้ฮักกั๋นตี้ดีนะ หื้อเกียรติซึ่งกั๋นและกั๋น ครอบครัวก็จะมีความสุข ความสมบูรณ์แบบก็เกิดขึ้นได้ สำหรับวันนี้ก็เรื่องราวข่าวสารตรงนี้ก็ต้องขออนุโมทนาขอบคุณมายังสื่อออนไลน์ เดลินิวส์ ฉบับวันพุธตี้ 24 กุมภาพันธ์ 2564 ตวยเนาะ เอาละ เดี๋ยวเฮาพักกั๋นสักกำนึ่งเนาะ ญาติโยมผู้ฟังทุกท่าน เดี๋ยวมาเข้าสู่ในช่วงตี้สองกั๋นของรายก๋านมองข่าวสารผ่านแสงธรรม เจริญพรสาธุชนญาติโยมพุทธบริษัททุกท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการมองข่าวสารผ่านแสงธรรม ดำเนินรายการโดยอาตมาภาพ อนาลัย เข้าสู่ช่วงที่สองของรายการ ปาผู้ฟังญาติโยมทุกท่านไปรับฟังและก็ข่าวสารของตางหนังสือพิมพ์ฉบับนึ่งนะ พาดหัวข่าวบอกว่า พระวัดบางหญ้า ขออภัย พระวัดบางหญ้าแพรกวางตาลปัตร นั่งขายม่วง หาเงินชำระเงินก้าไฟก้าน้ำของวัด โอ้ อะหยังอย่างใดเนี่ย ตุ๊เจ้ามาเป๋นป้อก๊าเหียกั๋นน่ะ แต๊บ่เนี่ย จากหนังสือพิมพ์คมชัดลึกของวันพุธตี้ 24 กุมภาพันธ์ พุทธศักราช 2564 นะ พิษโควิดเล่นงาน เปิ้นว่าอย่างนั้น พระวัดบางหญ้าแพรกวางตาลปัตร นั่งขายบ่าม่วง หาเงินชำระก้าน้ำก้าไฟวัด หลังจากตี้มีจาวบ้านตี้พักอาศัยอยู่ฮิมใก้วัดเนี่ย บางหญ้าแพรก อำเภอพระประแดง จังหวัดสมุทรปราการ ก็ได้โพสต์รูปพระสงฆ์ของวัดบางหญ้าแพรก ก่ำลังนั่งขายบ่าม่วงน้ำดอกไม้อยู่ภายในวัด อ้าว ญาติโยม ญาติโยม ป้อออกแม่ออกมา มา มา มาเอาบ่าม่วง กิโลนึ่งนะ กิโลนี้ราคา 100 ปลาย 100 ปลายนะ บอกไป แล้วก็เฟซบุ๊กของวัดนะ ก็คือวัดบางหญ้าแพรกเนี่ย ก็ได้ออกเลยนะ ก็ได้มีก๋านโพสต์เจิญจวนญาติโยมคนใจ๋บุญมาจ้วยกั๋นอุดหนุนซื้อบ่าม่วงน้ำดอกไม้ของตางวัด ตี้ได้นำเอามาจากสวนบางพลี มาขายตี้วัดก็เพื่อหาเงินหาทอง ไปชำระใจ๊จ่ายหื้อกับก้าน้ำก้าไฟ ซึ่งตางวัดก่ำลังประสบกับปัญหาอยู่ โดยเฉพาะในช่วงสถานการณ์ก๋านแพร่ระบาดของโรคโควิด-19 ซึ่งก็ได้มีก๋านแชร์ออกไปต๋ามโลกออนไลน์เป๋นจ๋ำนวนนักเลยทีเดียว ล่าสุดในวันตี้ 23 ก็คือตะวาเนี่ย 23 กุมภาพันธ์ 2564 ผู้สื่อข่าวได้เดินทางไปยังวัดบางหญ้าแพรก ตำบลบางหญ้าแพรก อำเภอพระประแดง จังหวัดสมุทรปราการ ก็ได้มีก๋านติดป้ายประกาศขายบ่าม่วง ตี้ตางเข้าวัด ก็คือซุ้มตั๋ววัดเนาะ แล้วก็มีก๋านตั้งโต๊ะขายบ่าม่วงข้างลานของศาลาก๋านประเรียน ก็โดยมีตุ๊เจ้าพระเณร โดยก๋านนำของต้านพระครูปลัดประสาทพรมหาบุญโญ เจ้าอาวาสวัดบางหญ้าแพรก ก็นั่งขาย แล้วก็มีจาวบ้านมาจ้วยกั๋นผ่อ โอ้ บ่าม่วงอะหยังตั๋ว โอ้ บ่าม่วงนี่แก่นใหญ่ เฮ้ย จัดเหมาะเนาะ น้ำดอกไม้อะตั๋ว เอาไปตวยกั๋นเนาะ เออ ไป ไป เอากิโล เอา 2 โล เอ้ยนะ ก็ได้จำหน่ายนะ ตุ๊เจ้าเปิ้นได้จำหน่ายได้ขายบ่าม่วงน้ำดอกไม้ไซส์ขนาดใหญ่ สองลูกนะ สองแก่นเนี่ย โลนึ่งก็มี ตกโลนึ่งก็ประมาณ 120 ถึง 130 บาท ลูกน้อยลงมาหน่อยก็ตกอยู่กิโลละ 100 พระครูปลัดประสาทพรมหาปุญโญ เจ้าอาวาสวัดบางหญ้าแพรกก็ได้อู้บอกว่า ในเรื่องของขายบ่าม่วงนะ แต่ก่อนเนี่ยอาตมาก็ไปฉันเพลตี้วัดบัวโรย ซึ่งก็เป๋นวัดระดับเจ้าอาวาสทั้งนั้นน่ะ ปะเจ้าอาวาสตวยกั๋นไปงานนิมนต์และฉันเพลก็ได้อู้ได้จ๋ากั๋น พอดีอะ ต๋อนนั้นอาตมาก็ได้ไปหันสวนบ่าม่วง ก็เลยถามญาติโยมตี้หั้นเจ้าของเปิ้นว่า โยม โยม ว่าดีว่าแต๊เนี่ยนะ โยม บ่าม่วงเนี่ย ถ้าอาตมาจะเอาไปขายตี้วัดเนี่ย โยมจะฮับ จะขายก่อ อาตมาจะซื้อเอาไปขายตี้วัดเนี่ยนะ เพื่อเป๋น ตางเจ้าของเปิ้นก็ถามว่า เฮ้อ พระคุณเจ้าจะเอาไปหยังเนาะ เอาไปขายเพื่อหยัง เหตุผลอย่างใด บ่ลังว่าก้าเอาสตางค์ไปเก็บไว้ตั๋วเก่าเหียก้า ว่าอย่างอั้น เจ้าอาวาสเปิ้นก็ว่า บ่ใจ้ อาตมาบ่ใจ้กึ๊ดอย่างอั้น บ่าเดี่ยวนี้นะ อาตมาเนี่ยใค่ได้สตางค์ จะเอาไปเป๋นก้าน้ำก้าไฟวัด ก็อู้กั๋นเมินน่ะโยมนะ ในที่สุดแล้วก็ เอา เอาก็เอา ผมก็จะขายหื้อนะ แล้วก็เอาเป๋นว่าพระคุณเจ้าก็เอาบ่าม่วงเนี่ยไปขายเหียก่อนก็แล้วกั๋นปะ แล้วได้สตางค์มาแล้วก็เอาตืนเอามาคืนผมก็แล้วกั๋น ว่าอย่างนั้น เปิ้นเจ้าอาวาสก็บอกว่าจะเอาบ่าม่วงไปขายเพื่อเป๋นก้าน้ำก้าไฟของวัด แล้วก็กึ๊ดเต้าใดนะ โยม โยมกึ๊ดเต้าใดล่ะนะ อันนั้นก็เฮาก็ว่ากั๋นแหมกำ ว่าอย่างนั้น ส่วนปัญหาเรื่องก้าน้ำก้าไฟนั้น ตางวัดก็มีปัญหามานัก อันนี้ก็ท่านพระครูปลัดประสาทพรได้อู้เถิงเนาะ มันมีปัญหามาหลายปี๋ละ ตั้งแต่อาตมาเข้ามาเป๋นเจ้าอาวาสวัดตั้งแต่วันแรกๆ มาเถิงบ่าเดี่ยวนี้ได้ 7 ปี๋แล้ว ส่วนตี้บ่มีเงินตี้ญาติโยมนำมาทำบุญก็เนื่องจากว่า ถ้าโยมเขามีวัตถุประสงค์นะ จะเยียะหยัง อาตมาจะถามก่อน โยม เงินส่วนนี้โยมจะเอาเยียะหยังนะ โยมก็บอกว่าเอาสร้างกุฏิเจ้า เอ๊ะนะ อาตมาก็เอาไปสร้างกุฏิเหีย ถ้าบ่เจื้อว่าเปิ้นเอาไปสร้างกุฏิแล้วอาตมาจะเป๋นก้าน้ำก้าไฟ มันบ่ใจ้ มันผิดวัตถุประสงค์เปิ้น อันนี้เจ้าอาวาสเปิ้นว่าอย่างอี้ อย่างบางเตื้อเปิ้นเอามา โยมจะเอาทำบุญอะหยัง เป๋นก้าอาหารของตุ๊เจ้าพระเณรนะ ก็ต้องได้เอาไปเป๋นก้าอาหาร ว่าอย่างนั้น สร้างศาลาก็ต้องไปเป๋นก๋านสร้างศาลา บ่ใจ้ว่าเอาไปจ่ายก้าน้ำก้าไฟ เพราะว่าผิดวัตถุประสงค์ เจ้าอาวาสต้องเป๋นผู้รับภาระเป๋นป้อบ้านควบคุมตลอด 7 ปี๋ตี้อาตมาได้มาเป๋นเจ้าอาวาสอยู่ตี้วัดแห่งนี้ ก็ได้ควักสตางค์ตั๋วเก่าเข้าเนื้อนะ มีเต้าใดได้ฮับนิมนต์มาก็ จ้างมันเต๊อะ อ่ะ หื้อก้าน้ำก้าไฟไปโดยตลอด สักลางเตื้อก็ขอความอนุเคราะห์เก็บตุ๊เจ้าพระเณรภายในวัดได้พ่องนะ จะเก็บเปิ้นนักเน่อ เปิ้นก็ฮ่ำเฮียนหนังสือ ก็จ้วยกั๋น ก็ปอตี้จะได้อยู่พ่อง แต่มันก็บ่ปอ แล้วมันมาเป๋นปัญหาใหญ่ ก็ต๋อนตี้ช่วงโควิดระบาดเนี่ย กิจนิมนต์ของพระสงฆ์มันก็น้อยลง น้อยลง ในตี้สุดอาตมาก็กึ๊ดในใจ๋ว่า โดยส่วนตั๋วเฮาก็บ่ใค่ไปยุ่งโยมเนาะ ไปบอกเปิ้นว่าหื้อมาทำบุญก้าน้ำก้าไฟ ก็บ่กล้าจะไปอู้ เพราะเปิ้นก็ตุ๊กข์ก็ยากอยู่แล้ว แหมอย่างนึ่งเปิ้นไปเอาทำบุญสร้างศาลา สร้างกุฏิ เฮาจะเอาแบ่งมาทำบุญตี้นี่ก็บ่เปิงแหมเมาะ อี้นะ ในส่วนเรื่องก๋านนำเอาบ่าม่วงมาขายตี้วัด เจ้าอาวาสเปิ้นก็บอกว่าเป๋นแนวคิดของอาตมาเอง ก็เพราะว่าหันว่าโยมเขามีนักตี้สวน ติดต่อหื้อมาส่งโดยก๋านฮับเหมาตึงสวนนั้นเนาะ ซึ่งก็เป๋นเรื่องตี้บังเอิญเหมือนกั๋น วันนั้นไปฉันเพลตี้สวนนั้น ตี้วัดนั้น แล้วก็ไปตี้สวนนั้นพอดี ก็หันว่ามีบ่าม่วงนัก ก็มีกำกึ๊ดว่า โอ้ เฮาเอาไปต่อยอดขาย แล้วก็เอามาเป๋นก้าน้ำก้าไฟวัดได้ ซึ่งตางโยมเปิ้นก็ส่งหื้อกู้วันเลย วันละ 600 700 โล ตั้งแต่เยียะมาก็ขายได้สามเที่ยวละ แล้วก็ได้เงินเป๋นกำไรอยู่ประมาณ 8,000 กว่าบาทละ ก็จะได้นำเอาไปเป๋นก้าน้ำก้าไฟนะ บิลตี้แล้วมานี่ก็ยังได้ยืมเปิ้นแปะ เปิ้นจ่ายเปิ้นไปก่อน อาตมาก็บ่ได้แตะต้องเงินตี้จาวบ้านบริจาคมาเลยนะ เอาเงินต้านหั้นก็ไปเยียะอย่างอื่น มันก็ดูกะไรอยู่ ก็เลยจ่ายด้วยตั๋วเก่ามา ตั้งแต่เป๋นเจ้าอาวาสมา 7 ปี๋แล้ว เมื่อปี๋ตี้แล้วได้เงินกฐินมา 700,000 ก็จะเก็บเอาไว้ไปทำเมรุตี้อยู่ในสภาพเก่าชำรุดทรุดโทรม เพราะใจ๊งานมานักกว่า 40 ปี๋แล้ว ถ้าถามว่าพระอะหยังมานั่งขายบ่าม่วง มันบ่ใจ้กิจของพระสงฆ์ลอ นี่นะ เจ้าอาวาสเปิ้นก็บอกเล่าไปแหมว่า แม่นเนาะ มันบ่ใจ้กิจของพระสงฆ์ แต่ถ้าถามแหมเกินว่า แล้วบางวัดลอตี้เปิ้นเอาพระเครื่องมาวางขายต๋ามวัดต๋ามวานั้น มันใจ้กิจของสงฆ์ก่อ อี้เนาะ ในแต่ละวัดก็มีก๋านจำหน่ายวัตถุมงคลตวย ถามว่ามันถูกต้องก่อ แต่อันเนี้ยมันกิ๋นได้ นอกจากตี้เฮาจะมาจ้วยกั๋นทำบุญแล้ว โยมได้บ่าม่วงไปกิ๋นตวย ป๋ายบ่ปอได้อานิสงส์ในก๋านจ้วยกั๋นทำบุญนะ จ่ายก้ากระแสไฟฟ้า ซึ่งเป๋นสิ่งตี้พระสงฆ์ได้ใจ๊แต๊นะ มันหื้อแสงสว่าง มัน เฮาสามารถอาบน้ำได้นะ เฮาสามารถเยียะกิจของสงฆ์อย่างอื่นได้ตวย ส่วนบ่าม่วงตี้เอามาขายก็จะมีน้ำดอกไม้ แล้วก็เขียวเสวย ราคาก็บ่แปง พอดูต๋ามไซส์ ไซส์ใหญ่สองลูกโลก็ขายกิโลกรัมละ 130 แล้วก็เอามาสามลูกโลก็มี ถ้ามีลูกน้อย ถ้ามันเป๋นลูกแก่นบ่ใหญ่เต้าใดนะ อย่างต่ำก็ราคาประมาณ 100 เนี่ย ขายวันละตกอยู่ 600 700 โล ก็ถือว่าได้กำไรไปต๋ามนั้น ปี๋ต่อไปถ้าหากว่ามีอยู่ อาตมาก็กึ๊ดว่า จะเยียะต่อไปแหม เพราะว่าก้าน้ำก้าไฟก็ใจ๊กั๋นกู้วัน โดยจะเริ่มขายตั้งแต่ 6 โมงเจ๊าไปจ๋นเถิงบ่ายโมง เพราะว่าโยมเขามีวัตถุประสงค์จะจ้วยเหลือวัดอยู่แล้ว แต่ว่าวัตถุประสงค์อาตมาตี้จะเอาหมายเลขบัญชีวัดไปขอหื้อโยมมาร่วมทำบุญเนี่ย ก็กั๋วว่าเปิ้นจะว่าเฮาเนี่ยมีอะหยังแอบแฝงก่อในใจ๋ ก็เลยบ่เยียะ ก็มาขายบ่าม่วงเอาดีกว่า เอาเงินเนี่ยไปหื้อก้าน้ำก้าไฟ แต่เฮาก็บ่บังคับใผ ใผมาซื้อก็ยินดี ใผบ่มาซื้อก็บ่เป๋นหยัง ว่าอย่างอั้น อันนี้ก็เป๋นเรื่องราวข่าวสารตี้เกี่ยวกับพระสงฆ์องค์เจ้านะ จ๋ำเป๋นตี้จะต้องไปเป๋นป้อก๊าขายบ่าม่วง ต๋ายละญาติโยมตังหลาย แหมหน้อยอาตมาถ้าจะได้เป๋นป้อก๊าขายข้าวหลามเหมือนกั๋นเนี่ย เอาก็เอาต๋ามเหตุต๋ามปัจจัยเนาะ เอ๊ะ จะว่ากั๋นไปเปิงก็มันบ่เปิงนะ แต่ก็บ่ได้ไปตำหนิติเตียนเปิ้นนะ เพราะว่ามันเป๋นเหตุเป๋นปัจจัยตี้มันน่าจะมีก๋านแก้ปัญหาตี้ดีกว่านี้ ก็ว่า เอ๊ะ แล้วตกลงคณะกรรมการวัดเปิ้นบ่มีกาอย่างใด เปิ้นบ่ได้อู้กั๋นกาว่า วัดเนี่ยมันมีปัญหาอย่างเอี้ย ตุ๊เจ้าเจ้าอาวาสเปิ้นมีปัญหาอย่างเอี้ย แล้วเฮาจะจ้วยกั๋นแก้ปัญหาอย่างพ่อง ไวยาวัจกรมีไหน คณะกรรมการมีตังใด ปู่จ๋ารย์เฮาเปิ้นไปตังใด ศรัทธาญาติโยมเปิ้นบ่ได้กึ๊ดกั๋นเรื่องนี้กา มันเป๋นสิ่งตี้จะต้องมากึ๊ดกั๋นตรงนี้ แล้วก็หื้อตุ๊เจ้ามาเป๋นป้อก๊าขายเนี่ยมันบ่ใค่เปิงดา บ้านเฮานี่ถ้าเล่าสามบ้านเจ็ดบ้านปู้นน่ะนะ แล้วก็โดยพระธรรมวินัยมันก็บ่ใจ้โตย แต่ว่าเฮาก็หันใจ๋นะ หันใจ๋ว่าตุ๊เจ้าก็ต้องมาเสี้ยงก้าน้ำก้าไฟ แล้วว่าไปว่ามาเปิ้นก็ซื่อสัตย์ดีอะ มองในมุมของซื่อสัตย์ก็คือเปิ้นมาตาน จะสร้างกุฏิก็เอาไปแป๋งกุฏิ จะสร้างศาลาก็แป๋งศาลา ก็ถูกของเปิ้นอะนะ แต่บ่มีใผกึ๊ดในเรื่องของก้าน้ำก้าไฟอะโยม ถ้ามองในเรื่องของคุณธรรมของพระคุณเจ้ารูปนี้ก็คือความซื่อสัตย์ เปิ้นมีความซื่อสัตย์ ซื่อสัตย์สุจริต แล้วเปิ้นมีความซื่อสัตย์ต่อศีลของเปิ้นนะ ถึงแม้ว่าบางอย่างเนี่ยมันจะสามารถจะแปลไปได้ ถ้าโยมจะทำบุญนะ ก็ผ่อเนาะ จ๋ำนวนว่า จะทำบุญอะหยังนะ ถามพระคุณเจ้าเปิ้นก็ได้ว่าอะหยังขาดเหลือ มีอะหยังขาดพ่องวัดนี้เจ้า ถามว่าเดี๋ยวนี้อาตมาก็กึ๊ดว่า ใค่สร้างศาลาสักหลังนึ่งเนาะ ก็ขาดงบประมาณอยู่ เฮาก็ทำบุญไป อะหยังขาดพ่องนะ ถ้าเปิ้นว่า ยังขาดนาคตันนะ ตั๋ว 5,000 จะว่าเนาะ ตั๋ว 5,000 อันเอาอี้ไป ข้าเจ้ามีเงิน บ่าเดี่ยวนี้โควิดโตยหยังโตย มีเงินอยู่ 1,500 ขอสมทบทุนไปหาสักตั๋วนะเจ้าเนาะ เฮาก็ว่าได้ลอโยม อันเตื้อเปิ้นบ่ได้ก่อได้สร้างหยัง เปิ้นก็เรื่องค่าน้ำค่าไฟ เฮาก็ถามเปิ้นได้ เป๋นจั่งใด ค่าน้ำค่าไฟมีดี มีก่อ จะใดเฮาก็ถามเปิ้นได้นะโยม หรือว่าบ่ถามก็อยากทำบุญก็หื้อไป ก็อะหยังตี้เป๋นความต้องก๋านของวัดเนี่ยนะ เฮาก็สามารถตี้จะถามได้ แต่บางสิ่งบางอย่างตี้มันบ่มีความต้องก๋านตังวัดเนี่ย อาตมา อันนี้อู้แหมมุมนึ่งนะญาติโยม ถ้าวัดเปิ้นบ่ต้องก๋านเนี่ย ขอโยมจะไป บางครั้งเนี่ยเฮาก็เอาความต้องก๋านของเฮานี่ว่าเนาะ อย่างบางเตื้อเฮาจะไปตานเนี่ย อย่างพระพิฆเนศอย่างเงี้ย แล้วก็บ่ได้ถามตุ๊เจ้าเจ้าอาวาส บ่ได้ถามพระสงฆ์องค์เจ้า ฮักษาก๋านเจ้าอาวาส กรรมก๋านหยังเลย อยู่ดีกิ๋นดายก็ปากั๋นแห่พระพิฆเนศเข้ามาวัดแล้ว เอ้า พอเข้ามาแล้วใหญ่ๆ อะ เจ้าอาวาสบ่ฮับเน้อ ก็หยดจังหัวเจ้าอาวาส บ่ฉลองศรัทธาโยมแหม อย่า มัดมือเจ้าอาวาสชกไปแหม แห่พระพิฆเนศมา มันบ่ใจ้พระพุทธศาสนาของเฮา อะไรใหญ่อะ จ๋ำเป๋นจะฮับ พอฮับเอามาวางปุ๊บ โยมก็บอกว่า ตุ๊เจ้านี่เจื้อเรื่องอะหยังนอกศาสนา เอาแหมแล้ว โดนตึงขึ้นตึงล่อง ก็บ่ฮู้จะยิ่งใหญ่โยม บางครั้งบ่ต้องเป๋นพระพิฆเนศอะโยม เป๋นพระพุทธรูปนี่ก็ต๋าม พุทธรูปตี้เอามาตาน เฮาก็ต้องถามเปิ้นก่อนว่า พระคุณเจ้าต้องก๋านก่อ วัดนั้นเปิ้นต้องก๋านพระประธานก่อ พุทธรูปนะ เฮาซื้อมา เฮาใค่ตานหาเจ้ากรรมนายเวร ผีต๋ายเก่าเน่าเมิน แต่บางทีน่ะ อาตมาเกยปะวัดเก่าปู้นนะ โอ้ย เปิ้นซื้อพระพุทธรูปตี้วางอยู่บนสังฆทานตี้มันเป๋นปูนนั่นน่ะ แล้วเปิ้นทาสีตังนอกมันงามๆ นั่นน่ะ โป้โท ธัมโม สังโฆ มันมีเป๋นร้อยกว่าองค์อะ เอาไปวางเหีย หายายหยาดขี้ฝุ่นเบ้อเหีย และตี้สำคัญไปกว่านั้น โยมก็เอามาบริจาคโดยบ่บอกก็มี อย่างใดฮู้ก่อโยม พระเจ้าคอกุดอะ พระเจ้าคอกุด พระเจ้าแขนกุด ขากุดวะ เอาไปตกไปม้างไปแตกไปต๋ำอย่างใดก็บ่ฮู้อะ ทีเวลาอี้เนี่ย ปะโถ เอาปิ๊กมาส่ง แล้วก็ลักเอามาส่งกั๋นนะ แล้วเอาไปไว้ปื๊นกอสะหลี เป๋นตี้นิยมตี้สุดในโลก ไอ้เฮาเนี่ยก็ โอ้ย ก็พระเจ้า พระพุทธเจ้าเนาะ ก็เอามาขว้างละกั๋นไว้หั้นยี่หื้อก็บ่ดี คันว่าจะเอาไปขว้างเน้อ ก็บ่ดีแหม มันก็หาอี้เนาะ อี้ใหญ่ดีอะ โอ้ นาบุญโจคดี ต๋อนนั้นเปิ้นสร้างพระประธานเนาะ แล้วเปิ้นสร้างฐานมันด้วย บ่ใจ้พระประธาน พระใหญ่ พระเจ้าตันใจ๋ สร้างฐานไปก่อน แล้วจะเอาพระเจ้าตันใจ๋เนี่ยตังบน พอดีมันก็เปิ้นก่อขึ้นมานะ ก็เปิ้นจะเอาดินเนาะ เอาดินเอาทรายเข้าไปใส่ในหั้น อาตมาว่า โอ้ เดี๋ยวก่อนนี่เนาะ ไหนๆ ก็ไหนๆ ละ อาตมาขอเอาพุทธรูปหมู่เนี้ยใส่ลงไปเลยตี้หั้นเลย หรือว่าเปิ้นสร้างอย่างตี้เจดงเจดีย์นะ ตี้มันมีพื้นตี้กว้างๆ เนี่ย เฮาเอาลงได้ลง เพราะหมู่นี้มันเป๋นตี้สักการะปู๋จาอยู่แล้วเนาะ มันก็เป๋นเรื่องตี้เฮาจะต้องถามนะ ญาติโยมนะ ปอๆ กับบางสิ่งบางอย่าง อย่างเรื่องอะหยังอะโยม มันเป๋นเรื่องจิตสำนึกอะ บางครั้งเนี่ยเฮากึ๊ดว่าวัดเนี่ยมันเป๋นวัดตี้แบบ ตุ๊เจ้าเปิ้นมีเมตต๋า มีเมตต๋า แล้วก็ใผก็เอาอะหยังไปตาน มันตึงมีกิ๋นนี่นะ แล้วกำนี้มันตวยมาละ หมากับแมว หมากับแมวนี่มันขนาดอะ สะหลังเตื้อนะ หมาน้อยว่ะ ฮ้องแง่ง แง่ง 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 หลับอยู่เมื่อคืนแต๊ๆ ลุกขึ้นมาผ่อ จั๊ง ปะโถ โถ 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 ก็ใค่หลับอะ ก็เอามาป่อยอะ เนาะ แล้วก็ยังบ่ฮับผิดชอบกั๋นละโยมเฮย แต่นะ อันนี้อู้ก็อู้กั๋นเนาะโยมเนาะ จะไปเอาไปป่อยเป๋นภาระเปิ้นโยม บ่ใจ้ว่าตุ๊เจ้าเปิ้น โอ้ย หมาน้อย เอามาเต๊อะ มากี่ตั๋วก็เอามา มันเป๋นภาระเปิ้นน่ะ แล้ววันหน้าเปิ้นเอาตั๋วเก่าไปป่อยอย่างนั้นน่ะกั๋นน่ะ เฮาต้องฉีดยาคุม เฮาต้องทำหมันอะหยังก็แล้วแต่โยม ตี้บ่เป๋นภาระหื้อกับตุ๊เจ้าพระเณรหรือคนอื่นเปิ้น บ่เป๋นภาระหื้อเทศบาล เฮาในเมื่อเฮาจะเลี้ยงหมาเลี้ยงแมว เฮาก็ต้องมีความฮับผิดชอบ บ่ใจ้ไปปัดความฮับผิดชอบหื้อวัด บอกว่าไหนๆ กูก็ส่งข้าวหื้อวัดละ เอาไปหื้อไปอยู่วัดปู้นเยียะ ไก่ขากุด บางทีเวลาไก่จนราคาเป๋นหมื่น บ่หันเอามาไว้วัดหรอ ไก่ขากุดกะโดะ กะโดะเอามาไว้ตี้วัดอี้ว่า โอ้ อี้ก็เป๋นเมีย ยังแหมว่าตี้หันน่ะ หลายอย่างหลายปาย ไก่ขากุด แล้วก็ แม้แต่คนก็เอามาเหมือนกั๋นเนาะโยม บ่ใจ้ว่าเป๋นข้าราชการระดับครูนะ เป๋นด็อกเตอร์ เป๋นมหา เปิ้นฮ้องว่าเป๋นอะหยังอะ เป๋นอะหยังตี้ดีๆ อะ แล้วตกลงเอาหยังเข้ามาวัด ก็เอาขี้เหล้านั่นก่ะ มาฝากเนี่ย หรือว่าไปไหนบ่ฮอดบ่เติง เฮาบ่ว่ากั๋นนะ อันเนี้ย แต่อู้เถิงบ่ดายเนาะ ว่ามันเป๋นอั้นแต๊ ก็เอามาหื้อตังวัดตังวา อ้าว แล้วก็สุดท้ายแล้วก็อย่างใดอะ พอเวลาเกิดปัญหาเรื่องราวเกิดขึ้นก็โต้ษเราพระสงฆ์องค์เจ้าบ่ดีอย่างอั้นอี้ นาบุญว่าบ่าเดี่ยว เวลาใผจะบวชเนี่ย เปิ้นต้องมีก๋านกรอกประวัติถามกั๋นเป๋นแต๊เป๋นว่ากั๋น มันก็เลยก๋ายเป๋นอะหยังตี้ ถ้าวัดเปิ้นบ่ต้องก๋าน ญาติโยมก็เลยว่า เตื้อก็ไปถามเมื่อ ถามหมอ ถามนั่น ถามนี่ ต๋ามความเจื้อ แล้วก็เอามาทำ ถ้าตุ๊เจ้าบ่ฮับก็เดือดร้อนวุ่นวายกั๋น โอ้ย ต๋าย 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 ญาติโยม จาใดก็ ถ้าจะหื้อดีถามเจ้าอาวาสวัดนั้น ถามพระสงฆ์องค์เจ้าเหียก่อนเน่อ เปิ้นต้องก๋านหยัง ต้องก๋านก้าน้ำก้าไฟเปิ้นขาดอย่างเงี้ย อย่างกรณีเรื่องเนี้ย เฮาก็ไปจ้วยเปิ้นตี้เปิ้นขาด อะหยังขาดเหลือเจ้านะ ปวารณาไว้ เปิ้นใจ๊กำว่าปวารณา ปวารณาว่า ถ้าบ่เกินกว่าวิสัยตี้ข้าเจ้าเขากับผมเขาจะเยียะได้ก็ขอพระคุณท่านบอก โยม บ่าเดี่ยวนี้จะสร้างกุฏิสักหลังนึ่ง ยังขาดสะระไนอยู่ ยังขาด อะหยังอะ ส่วนของเพดาน ฝ้าเพดาน ขาดเรื่องของไม้ของตอกเนี่ย เฮาก็สามารถตี้จะบอก พอปวารณา ศรัทธาญาติโยมก็ฮับกั๋นไป ช่วงนี้โควิดอยู่นะเจ้า อันยังขอเลื่อนไปก่อนเนาะ ก็ว่ากั๋นไปได้ละของเยียะ ฉะนั้นแล้วก็เฮาก็ควรตี้จะ ถามกั๋นเหียก่อนเนาะ เพราะว่าปัญหามันจะได้บ่เกิดขึ้นเหมือนเรื่องราวตี้ว่าตุ๊เจ้าขาดสตางค์นะ แล้วก็ในตี้สุดแล้วก็ไปเซาะหาตังค์เป๋นป้อก๊าขายบ่าม่วงเนี่ยนะ เอาแหมสักเรื่องนึ่งเนาะ ก่อนตี้จะเปิดโอกาสหื้อญาติโยมโทรเข้ามา ก็จากหนังสือพิมพ์ข่าวสดของวันเนี้ย วันพุธตี้ 24 กุมภาพันธ์ 2564 นะ เวลา 14 นาฬิกา 47 นาที พาดหัวข่าวว่า ขี้ค้านตื่นก็ได้บุญ โห อย่างใดขี้ค้านตื่นแล้วได้บุญ ฮ้านสังฆภัณฑ์ปิ๊งไอเดีย ฮับจ้างตักบาตรสำหรับคนบ่ชอบตื่นเจ๊า เอาละเฮ้ย ฮ้านสังฆภัณฑ์ปรับตั๋ว อะแดปเตชันละ ปรับตั๋วใหม่นะ ลางเตื้อก็ คราวตี้แล้วก็หันข่าวออกมานะ เขาเอาอัน ฮ้านสังฆภัณฑ์ลักเอาจีวร เอาผ้า หยังบ่ฮู้ ร้อยแปดปันเก้าแต๊ ป๋อมผ้าวะ ตังนอกนี่งาม ตังในเอาผ้าคนละสีก็มี ปรากฏก็อย่างนึ่ง ผ้าตี้มันเอาไปแหกมาแล้ว แล้วก็เอามาพับๆๆใส่นะ เป๋นชุดผ้าไตรราคาเป๋นหลายร้อย เป๋นปันป๋ายก็มี แล้วก็ตุ๊เจ้าใจ๊บ่ได้แต๊ ก็เป๋นเรื่องเป๋นราวตี้เปิ้นเอามาตังคลิป เมื่อวันตี้ 24 กุมภาพันธ์ พุทธศักราช 2564 ผู้สื่อข่าวรายงานว่า เพจเฟซบุ๊กจื้อว่าบุญบังใบสังฆภัณฑ์ เป๋นฮ้านก๊าสังฆภัณฑ์ พุทธไอเดีย ยุคออนไลน์ ฮับจ้างตื่นเจ๊าทำบุญ พร้อมระบุข้อความว่า ฮับจ้างตื่นมาตักบาตร ใค่อยากตักบาตร แต่บ่ใค่ตื่นเจ๊า ใค่ตักบาตรทำบุญอยู่ต่างประเทศ แล้วบ่มีโอกาส ใค่ตักบาตรแต่ตื่นบ่ไหว เพราะว่าเมาค้างยุบ จังซี้มันต้องถอน ใค่ตักบาตรแต่ธุรกิจลัดตั๋ว บ่มีเวลาละจะออกละ ขี่รถออกบ้านแล้วทำบุญก็บ่มีโอกาส ใค่ตักบาตรแต่ว่าบ้านตั๋วเก่าบ่มีวัด ห่างวัด ห่างไก๋วัดเหลือเกิน ใค่ตักบาตรทำบุญแต่ว่าใค่หลับอยู่อะ บ่ใค่ตื่นอะ มันยังคือมันเจ๊ามันหนาวอะ เพียงแค่คุณลูกก๊าโอนเงินมา พอโด โอ้โห อี้ก็เป๋นมีนะบ่าเดี่ยวนะ เพียงแค่คุณลูกก๊าโอนเงินมา พร้อมแจ้งจื้อนามสกุล เฮามีทีมงานตี้พร้อมจะเยียะหื้อกู้อย่างเลย พร้อมถ่ายฮูปละถ่ายวิดีโอละถ่ายเป๋นผลงานส่งไปหื้อคุณตางเฟซตางไลน์ได้ หันกู้สิ่งทุกขั้นต๋อนในก๋านตักบาตร เหมือนตักบาตรด้วยตั๋วเก่า เหลือแค่ตื่นขึ้นมากรวดน้ำอุทิศส่วนกุศล คุณจะตื่นคนเดียวก็ได้ แต่ถ้าคุณยังหลับใหลอยู่ในนิทราฝันหวานหาเลขหวยตั๋วเด็ด บ่ใค่ตื่นขึ้นมา เฮาก็สามารถจะบริการหื้อคุณได้ ปุทโธธัมโมสังโฆ อี้ก็มีกั๋นนะบ่าเดี่ยวอะ สนนราคานะ ถ้าบ่ตื่นขึ้นมาหยาดน้ำเนี่ย ชุดราคาละ 99 บาท ภายในของตี้จะใส่บาตรก็มีอาหารนึ่งอย่าง ข้าวสวยเหียถุงนึ่ง ขนมเหียชิ้นนึ่ง แล้วก็น้ำเหียขวดนึ่ง พร้อมดอกไม้ชุดละ 9 บาท รวมแล้วเป๋นจ๋ำนวนชุดนึ่งละ 108 บาท บ่มีขั้นต่ำ นึ่งชุดก็ฮับ แพ็กเกจตี้นำเสนอ คุณจะเป๋น 3 วันก็ได้ เอา 108 บาทคูณ 3 วัน หรือว่าจะหื้อใส่ 5 วัน หรือว่าจะเป๋นแพ็กเกจ 10 วัน ก็เยียะได้หมดนะเจ้า โอโทธัมโมสังโฆ อี้ก็เป๋นมีว่าบ่าเดี่ยวอะ อะหยังมันจะขี้คร้านทำบุญขนาดนั้นญาติโยม มันหยังมันจะสุดยอดบ่ากล้วยเต๊ดแต๊ๆ โอ้ มีแล้ว มีแล้ว มันบ่ใจ้แค่กำว่าขี้คร้านทำบุญ คือบ่มีเวลาตวยอะ เอ๊ะ อาตมามากึ๊ดทำบุญลักษณะนี้ได้บุญก็ได้ก่ะ ได้แน่นอน แต่คนตี้ได้นักกว่านั้นก็คือร้านสังฆภัณฑ์ เพราะว่าเป๋นเรื่องธุรกิจก๋านก๊าเขา แต่ถามว่าบุญสำเร็จได้เหมือนกับตี้เฮาไปเยียะคนเดียวก่อ อันนี้ต้องบอกว่าบ่ได้เต้าเน่อโยมเน่อ เพราะพุทธเจ้าทรงตรัสไว้ว่า นึ่ง บุพเจตนา ก่อนหื้อมีใจ๋จะหื้อ แน่นอนเฮาไปสั่งมันก็มีใจ๋ตี้จะหื้ออยู่ละ สอง มุญจนเจตนา นะ ขณะหื้อทำใจ๋หื้อผ่องใส เฮาทำใจ๋หื้อผ่องใสต๋อนนั้นน่ะ กู้เตื้อเฮาจะใส่บาตร สาธุสุโขโหมิ เนาะ ขอข้าพเจ้ามีความสุข สุโขโหมะ ขอข้าพเจ้ามีความสุขนะ พร้อมครอบครัวเจ้าข้าตังหลาย เยียะ อันนี้นี่ขณะให้ยังใจ๋ดี เฮาบ่ใจ้ได้หื้อเนี่ย ร้านสังฆภัณฑ์มันหื้อลูกน้องมันไปใส่ ลูกน้องมันก็ใส่ต๋ามหน้าตี้มันเหีย เยียะ บ่มีศรัทธา แล้วเฮาอี้ใหญ่อะ คนบึก บืดอยู่ปู๊นน่ะ ก็หาหลับอยู่หั้นน่ะ มันไปได้บุญข้อนี้อะ มุญจนเจตนาก็เลยบ่ได้ สาม อปราปรเจตนา เมื่อหื้อตานแล้วก็บ่มีความกิ๋นแหนงแคลงใจ๋ กึ๊ดหาบุญเมื่อใดก็จื้นบานจื้นใจ๋ มันจะเอาเวลาไหนมากึ๊ด ขนาดใส่บาตรมันยังบ่กึ๊ด แม่นก่อ มันจะเอาเวลาไหนมากึ๊ด โอ้ ข้าพเจ้าเกยหื้อตางสังฆภัณฑ์ไปเตื้อนึ่ง 108 บาท จอบ โอ้ย ดีอกดีใจ๋ นึกเถิงภาพเหมือนตั๋วเก่าเนี่ยไปใส่บาตร หื้อตานแล้วก็บ่กิ๋นแหนงแคลงใจ๋ บ่กึ๊ดตี้เอาปิ๊กมา มันจะกึ๊ดวะ มันจะมีวะ ญาติโยมตังหลาย อาตมาว่านะ ถ้าจะทำบุญน่ะ สละเวลาตั๋วเก่าเต๊อะ บุญมันเป๋นตี้จั้งตี้เปิ้งของตั๋วเฮานะ อดเอาเต๊อะ อดเอาทำบุญเต๊อะญาติโยม เอาเลือกเวลากาละเอา บ่จ๋ำเป๋นจะต้องใส่บาตรอย่างเดียว อย่างอื่นมันก็ทำได้ บุญบ่ใจ้มีแค่อย่างเดียว มีตึง 10 ประก๋าน ฟังหื้อดีนะ นึ่ง บุญสำเร็จด้วยก๋านตานามัย บุญสำเร็จด้วยก๋านหื้อตาน ใส่บาตรเนี่ย อย่างหมู่เนี้ย หื้อตานคนทั่วไปก็ได้ คนยากคนจน สัตว์สิงสาราสัตว์ได้หมดเลย เข้าไปในป่า เฮากึ๊ดว่าบ่มีน้ำ สุมาเต๊อะ ถมน้ำลาย เป๋นบ้วนน้ำลายวางไว้หั้น หวังว่ามดแมงแตงไต่จะมากิ๋นน้ำลายเฮาเนี่ย อานิสงส์ผลบุญมหาศาล แม้แต่พระสงฆ์องค์เจ้าก็ต๋ามเต๊อะ สุมาเต๊อะ อยู่ในห้องน้ำ อยู่ในฐานเนาะ ขับถ่ายออกมาแล้วเนี่ย กดชักโครกเตื้อนึ่ง หรือว่าโจกน้ำลงไป ลงไปตี้หลุมส้วม แผ่เมตต๋าหื้อว่าของตี้ได้ขับได้ถ่ายไปจะเป๋นอาหารสำหรับผู้ตี้จะถือ ถือเอาอาหารเหล่านี้ยังชีวิตได้ บ่าเก่าเปิ้นฮ้องว่าหนอนขี้ หนอนสุมาเต๊อะ แล้วก็มีอย่างอื่นแหม แบคทีเรียหยังก็แล้วแต่ตี้มันมีชีวิตอะ ปานนั้นก็ยังได้อานิสงส์ผลบุญนักนะญาติโยม แล้วเฮาจะไปกึ๊ดจะใดแค่ทำบุญตักบาตรอย่างเดียว สร้างขุดน้ำบ่อ ก่อศาลา ปลูกต้นไม้ ทำได้หมดโยม จะเยียะบ้านเฮาก็ได้ จะเยียะตี้วัดก็ได้ เพียงแต่วัดเนี่ย ตุ๊เจ้าพระเณรเป๋นเนื้อนาบุญลอ เฮาก็เลยเลือกตี้จะทำบุญหน้อย แต่ว่าเฮาก็บ่ละ เวลาเฮามีโอกาสตกตุ๊กข์ได้ยาก ใผตี้ตกตุ๊กข์ได้ยากจ้วยเหลือเปิ้นเนี่ย เป๋นบุญหมดโยม บ่ต้องไปเลือก ทำด้วยใจ๋ตี้สะอาดผ่องใส ทำด้วยจิตเจตนาตี้ดี ได้บุญหมดเนาะ บุญนึ่ง บุญสำเร็จด้วยก๋านหื้อตาน สอง ศีลมัย บุญสำเร็จด้วยก๋านฮักษาศีล ถ้าโยมฮักษาศีลก็เป๋นบุญนะโยม สาม ภาวนามัย บุญสำเร็จด้วยก๋านเจริญสมาธิภาวนา ทำสมาธิอะ เฮาเนี่ย โอ้ย อาตมามักจะบอกลูกศิษย์และญาติโยมเสมอว่า ลมหายใจ๋เฮาเข้าเฮาออกกู้วันเนี่ย เฮาถ่ายเทมันเข้ามันออกอย่างเสียดายมาก เสียดายขนาด เฮายังบ่กำหนดฮู้ นั่งอยู่ในห้องน้ำยังเยียะได้เลยโยม กำหนดลมหายใจ๋เข้าหายใจ๋ออก ถ้าเฮาบ่สนใจ๋กลิ่นน่ะ โอ้ เป๋นบุญมหาศาล สร้างปัญญากู้ภพกู้จาติเลยน่ะ โอ้ บ่แน่ เผลอๆ นั่งอยู่หั้น กำหนดสติหื้อดี ลมหายใจ๋หื้อดี มีเหตุปัจจัยทำดีมาในอดีต อาจจะบรรลุความเป๋นโสดาบันได้ ก็บ่แน่แหมนะโยม ของอย่างอี้นะ มันเป๋นไปได้ เพราะปฏิบัติธรรมอยู่เนี่ย บ่เลือกก๋านไง พุทธเจ้าถึงได้บอกว่า อกาลิโก ก๋านปฏิบัติธรรมเนี่ย บ่ได้ประกอบด้วยกาลเวลา ใผจะปฏิบัติตี๋ 1 ตี๋ 2 นะ เป๋นโกลเด้นไทม์เวลาตั๋วเก่า หรือจะอยู่ในห้องน้ำก็ปฏิบัติธรรมได้ บ่ใจ้ว่าปฏิบัติธรรมต้องไปตี้วัดแล้วนุ่งขาวห่มขาว เป๋นตะหลับต๋า ขดถวายหงายองค์ตี๋น ภาวนาหลับต๋า อันนั้นคือภาวนา โอ้ อันนั้นเป๋นความคิดเห็นตี้น้อยเกินไปโยม แคบล้ำไป โยมอยู่บ้านเอาบ้านเป๋นวัดเลยนะ นอนอยู่นะ เวลานอนหงายก็เอามือมาอยู่ตี้ต๊อง ถ้าเป๋นสติปัฏฐานก็ต๊องมันปองยุบก็พองหนอ ยุบหนอก็หลับไป ใผจะเอามือวางไว้ข้างๆ กำหนดพุทโธ นอนสะแกงพุทโธหลับไป มันจะภาวนาจ๋นเถิงเจ๊าปู้นน่ะ ปะโถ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  ต๋ายขนาดนั้นตึงได้ไปอบายภูมิโยม นี่คือ the top secret ตี้เป๋นเรื่องตี้อาตมาอยากจะเอามาอู้แหมนักโยม โดยเฉพาะเรื่องภาวนา เยียะได้หมดอะเป๋นบุญนะ สี่ อปจายนามัย บุญสำเร็จด้วยการถ่อมตั๋วถ่อมตนต่อผู้หลักผู้ใหญ่ หันผู้หลักผู้ใหญ่ยกมือไหว้ หันพระสงฆ์องค์เจ้ายกมือไหว้ เป๋นสัญลักษณ์ของรัตนะดวงตี้สาม หันผู้หลักผู้ใหญ่ยกมือไหว้ หันสถานตี้อันศักดิ์สิทธิ์ตี้เฮาควรจะยกมือไหว้ก็ยกมือไหว้ นอบน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ ผู้ตี้มีอายุนัก ผู้ตี้เป๋นรัตตัญญู บ่เย่อหยิ่ง บ่แข็งกระด้าง อันนี้ก็เป๋นบุญอย่างนึ่ง อปจายนามัย บุญสำเร็จด้วยการถ่อมตนต่อผู้ใหญ่ ไวยาวัจจมัย บุญสำเร็จด้วยการช่วยขวนขวายในกิจที่ชอบ งานศพ งานซาก งานบ้าน งานอะหยังก็แล้วแต่นะ งานวัดงานวาไปจ้วยหมด เปิ้นฮ้องว่างานหลวงบ่หื้อขาด งานราษฎร์บ่หื้อเสีย ได้บุญโยม ปัตติทานามัย บุญสำเร็จด้วยการหื้อส่วนบุญ เวลาโยมทำบุญแล้วแผ่เมตตากรวดน้ำหื้อเปิ้นเนี่ย ก็เป๋นบุญอย่างนึ่ง คือเป๋นบุญต่อตั๋วเฮานะ เพิ่มขึ้นละ ก็ปัตตานุโมทนามัย เฮาหันเปิ้นทำบุญ เฮาก็ยกมือสาธุตวย เฮาก็ได้บุญแหม แล้วก็ธรรมเทศนามัย อาตมาแสดงธรรมเอี้ย หื้อโยมฟังก็เป๋นบุญแหม ธรรมสวนามัย โยมฟังธรรมอยู่บ่าเดี่ยวเนี้ยนะ ฟังบรรยายอยู่ก็เป๋นบุญแหม สุดท้ายก็คือทิฏฐุชุกรรม แม้แต่ทำกรรมกึ๊ดกรรมหันของเฮาหื้อถูกต้องต๋ามทำนองของธรรม เช่น พอเฮานั่งฟังบ่าเดี่ยวนี้เนาะ หรือว่าพอรายก๋านหรืออะหยังก็สักอย่างนึ่ง เฮาก็มาร่ำเปิงว่า เออ ถ้าจะเป๋นอั้นแต๊เนาะ เปิ้นว่าเนี่ย เออ ถ้าทำไปแล้วเนี่ยมันเป๋นบาปเป๋นกรรมบ่ดีเนาะ เยียะหื้อคนอื่นเดือดเนื้อฮ้อนใจ๋แต๊อะหอ โอ้ อันนี้มันตึงบ่ดีแต๊เฮ้ย ต่อไปเฮาจะบ่เยียะอี้ละ มันเป๋นสิ่งตี้บ่ดีเนาะ แค่อี้นะโยม เปิ้นฮ้องว่าทิฏฐุชุกรรม ทำความเห็นหื้อถูกต้องต๋ามศีลธรรมทำนองของธรรม ก็เป๋นบุญนะโยม เฮาบ่เข้าใจ๋บุญ ก็เลยกึ๊ดว่าจะหื้อตาน เอาสตางค์ ควักสตางค์หื้ออย่างเดียว มันบ่ใจ้ มันน้อยเดียวล้ำไป มีโอกาสวันหน้าปะกั๋น แล้วพบกั๋นแหมโอกาสต่อไป วันนี้ม่วนแต๊ญาติโยม เหลือเวลาน้อยเดียวเนาะ อ่ะ ก็ถือว่าจบเรื่องนี้ลงไปก็แล้วกั๋น เกี่ยวกับเรื่องของก๋านทำบุญออนไลน์ มันจะมีอะหยังแปลกๆ ขึ้นมาเรื่อยๆ สมัยบ่าเดี่ยวเนาะ สมัยก่อนเฮาแหมกิ๋น เยียะกิ๋น บ่าเดี่ยวบ่ต้องออกไปไหนอะ โทรหาอันฟู้ดแพนด้าหั้น โทรหาแกร็บ โทรหาอย่างหมู่นั้นนะ ขอคะแนนหื้อมี เฮามีสตางค์เนาะ อย่างร้านสังฆภัณฑ์มันว่า เพียงแค่คุณโอนตังค์เข้ามานั่นน่ะ อย่างว่านั่นน่ะ นะ แล้วยิ่งเงินบ่ค่อยมีอะ ยุคนี้เนาะ ทำบุญได้บุญหมดอี้นะ อ่ะ ว่าไปต๋ามเหตุ โทรเข้ามาได้ญาติโยมตังหลาย 0966806683 เฮาบ่เบรกแล้วเนาะ เวลาบ่ค่อยมีละ มาอู้มาตั๊กมาตายกั๋นเน่อ วันนี้ศรัทธาญาติโยมฟังน้ำฟังธรรมแล้วเป๋นจั่งใด 0966806683 ฟังแล้วม่วนงันสันเล้า ชอบเรื่องใดก็ จะแนะนำติชมอันใดก็อาตมาก็พร้อมจะเอาไปปรับปรุงเน่อ เจริญปอนโยม นมัสการเจ้า พระอาจารย์ วันนี้ตลกดีเจ้า วันนี้ตลกดีอะ โยมอยู่ดอยสะเก็ดนะเจ้า เออ เออ ใค่หัวแต่พระอาจารย์ เรื่องอะหยังตี้ใค่หัว ตี้แม่จะมาตบหัวนั่นแหละ เออ แม่น มาเอาฝ่ามือ 18 อรหันต์ตบหัวลูก ได้กั๋นเนาะ อาจารย์แต่ถ้าขายข้าวหลามนี่นะ เออ นั่นเนาะ ก็มันก็ไปขายอย่าง ถ้าบ่ขายข้าวหลามไปขายจิ๊นก็บ่เปิงนะ จะเซาะหาสตางค์มาแป๋งกุฏิไว้นะ เอ็นดูเปิ้นแม่ว่าอาจารย์ แม่น แม่น คือเปิ้นเป๋นบางครั้งเปิ้นก็ซื้อลำไปอะ หรือว่าเฮาก็แปลกใจ๋ เปิ้นบ่ตั้งกรรมการมากั๋นใหญ่เนาะ มาปรึกษากั๋นแต่ นั่นเนาะ เนาะ แล้วก็เฮาบ่ฮู้เปิ้นแต่ เจ้า ก็ ขอเป๋นก๋ำลังใจ๋หื้ออาจารย์นะเจ้า ดีใจ๋แต๊ตี้ได้ ติดตามอาจารย์ตลอด ไปลืมเน่อ ตลอดเจ้า ใผตี้ฟังแล้วกดแชร์กดไลก์ไปตวยก็ได้ ตี้ฟังผ่อในแต่รายก๋าน อาจารย์ เจ้า มันเฟซบุ๊กของเจ้านี่ก็บ่แจ้ง แต่เนี่ยว่าเฟซบุ๊กนี่นะเจ้า อ๋อ โยม อาจารย์จะได้หา ทำจะได้หา เฟซบุ๊กนี่โยมเข้าไปตี้วัดฝายหินก่อนนะ สถานีวิทยุ 104.5 น่ะ พิมพ์ตี้เปิ้นเซาะหานั่นน่ะ ตี้เสิร์ชนั่นน่ะนะ ตี้มีแว่นน่ะ เจ้า แล้วเข้าไปปุ๊บมันจะปะ แล้วโยมก็กดเข้าไป หรือว่ากดไปตี้ท่านพระครูสมุวิศวัตร วรกิจโจก็ได้ เปิ้นเป๋นผู้อำนวยการเนาะ เข้าไปหั้นแล้ว เฮาก็จะหัน อ๋อ ไปกดไลก์เปิ้นแล้วก็แชร์ตี้หั้นได้ แชร์เข้ามาตี้เฮา เจ้า อี้นะ เออ ขอแชร์เข้ามา หรือว่าแชร์ออกไปหื้อเปื้อนก็ได้นะ เฮาก็จะได้สิ่งดีๆ เนาะ เป๋นก๋านเผยแผ่ธรรมะจ้วยกั๋นไปโยม เปิ้นจะได้ความฮู้ เปิ้นจะได้บุญ เปิ้นจะได้ความบันเทิง ได้ศิลปะวัฒนธรรม ได้ข่าวสาร มันมีหลายรสหลายชาติของอาตมาเนี่ย สรุปแล้วโยมชอบเนาะ เจ้า ชอบเจ้าพระอาจารย์ ใค่หันพระอาจารย์ตวย เออ น้ำหนัก 100 ป๋ายอย่างว่าหั้น ว่าเล่น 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 โอ้ แต่อี บ่มี บ่เถิงขนาดนั้นโยม อาตมาก็น้ำหนัก 70 แต่ว่ามันก็ตุ้ยนะ โยม อายุเต้าใดเจ้าสุมา อาตมาอายุ 43 ฮะ 43 โอ้ โยมนี่ 64 แล้ว 64 แล้ว โอ้ อนุโมทนาตวย คืออี้เขาว่าอาตมาเสียงหลวงวะ ผ่อยังตุ๊เจ้าอายุ 70 อีกวะ เออ นั่นเนาะ จ้ะ ว่าเต๊อะ ว่า แม่น แม่น แต๊นะ เขาว่าอั้นแต๊นะ จะได้ก็อนุโมทนาคุณโยมเน่อ อยู่ดีมีสุข ขอบคุณตี้โทรเข้ามาเนาะ เจ้า สาธุ เจ้า สาธุ เจ้า เออ ขออนุโมทนา 3956 เจริญปอน เจ้า นมัสการเจ้า ฮัลโหล เออ คุณโยม ว่าจะใดวันนี้ฟังรายก๋านละ จะเข้ามาตางเฟซบุ๊กเนี่ย พิมพ์กำว่า ฝายหิน 2 เข้ามาเลย ฝายหิน 2 อี้เนาะ เข้าไปเลยเนาะ เจ้า แล้วฝายหิน 1 เหรอ ชัดเจน พิมพ์ภาษาไทยนี่แหละ ฝายหิน 2 จะได้เข้าง่ายกว่า อ๋อ ถ้าเข้าไปตางพระครูสมุวิศวัตรนี่อาจจะหายากหน่อย อ๋อ ถ้าหานะ เอาเป๋นว่าตกลงก็คือฝายหิน 2 อี้เนาะ เป๋นภาษาไทยนี่อี้นะ แล้วก็เข้าไปเลยเนาะ ตี้เฟซบุ๊กเนาะ นี่ข่าวทุกข่าว ม่วนทุกข่าวเลย อนุโมทนาตวยเนาะ โอ้ เวลาเหลือน้อยลงติ๊กๆ แล้วโยม ไปว่าอั้นว่าอี้เน่อ เดี๋ยวขอฮับสายกั๋นคนละน้อยละน้อยเน่อ ต้องขออภัยตวยนะโยมเน่อ สาธุ สาธุ เป๋นก๋ำลังใจ๋หื้อกั๋นเน่อ สาธุ สาธุ ต้องขออภัยตวยเนาะ เพราะว่าบางทีเวลามันมีน้อยเหลือ 9946 เจริญปอน เจ้า เออ โทรมาจากตางใดเนี่ย จากบ้านป่าก้าง แม่จันดีอะ แม่จันดี ป่าก้าง จ๋ำได้ ลืมแล้วค่ะ เออ ตึงบ่ลืม อันว่าอย่างนี้ถ่านก็ไปขายอัน อู้งัวอู้ควายน่ะกะ โอ้ อาตมาไปเลี้ยงงัวดีกว่าน่ะ เดี๋ยวต้องถามก่อนว่าใค่เต้งไข่มดส้มมีตำปูนมีนักก่อน ถ้ามีจะขายเต้งไข่มดส้ม อ่ะ เอาผักหวานฮ้องแล้วนะ เฮาได้มาแล้วจะมาแป๋งกุฏิบ่าเดี่ยวนี้นะ ว่าเล่นเน่อโยมเน่อ ว่าเล่นเอาม่วน ก็ เจ้า เจ้า เอาม่วนนะ ข่าวอันใดตี้ยายชอบพ่องอะ ม่วนทุกอย่างอะ ก๋านเล่าข่าวอาตมาเหรอ ใครม่วนก็ม่วนแล้ว ก๋านเล่าข่าวอาตมาเหรอ ต้องปรับตั๋วไหนพ่องก่อ เจ้า ม่วนทุกอย่างอะ มีฟังอย่างเดียวเอามันเนาะ เจ้า ดีละ ดีละ ฟังได้ทุกอย่างอะ ใค่หัวได้ทุกอย่างอะ ม่วนก็ดีใจ๋เนาะ ได้ธรรมะตวยนะ ขะแหนมไปลืมเอาธรรมะไปปฏิบัติ เจ้า เจ้า ดีใจ๋ตวยเนาะ อนุโมทนาญาติโยมเน่อ ยายเน่อ อยู่ดีมีสุขนะยายเนาะ โทรมาหื้อก๋ำลังใจ๋ว่าอั้นเนาะ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า เจริญปอน อันนี้เบอร์อย่าง 1694 เจริญปอนโยม กราบนมัสการพระอาจารย์เจ้า เอ๊ะ เดี๋ยวก่อนเน่อ เสียงคุ้นๆ เนี่ยใผเนี่ย อ๋อ โยมอรสาเจ้า อรสาจากตี้ไหนจ๊ะ อ๋อ จากสันก๋ำแปงเจ้า สันก๋ำแปง เป๋นครูอาสาเจ้า เป๋นครูอาสา โอ้ ลูกศิษย์ลูกหาอาตมาตี้มาเฮียนกรรมฐานเนี่ย ก็ล้วนแล้วแต่เป๋นครูบาอาจ๋ารย์ตังนั้นนักเลยล่ะ อ๋อ ค่ะ โยม เกษียณอายุราชการ โยมฟังแล้ว ก็ประทับใจ๋ค่ะ ประทับใจ๋ โยมเอาไปสอนนักเรียนตวยเจ้า อ๋อ จ๋ำได้ละตี้คุณโยมเกยโทรมาแต่ก่อน เจ้า แม่นแล้วเจ้า เบอร์เดิมอาตมาบ่ใจ๊แล้วเน่อ ใจ๊เบอร์ใหม่นี่นะโยม อ๋อ เจ้า แล้ววันนี้ประทับใจ๋เรื่องอันใด แล้วก็ได้แนวคิดข้อธรรมะว่าใดพ่อง อ๋อ ประทับใจ๋เรื่องคุณแม่ตี้ไปตบลูกชายอะเจ้า คือแม่เปิ้นทำหน้าตี้เปิ้นเนาะ ใจ้ คือมันอดบ่ได้แต๊ๆ แม่น อันนี้เป๋นสิ่งตี้สั่นสะเทือนในโซเชียลขนาด แล้วก็คนแห่เข้าไปหื้อกำลังใจ๋ชื่นชมแม่ เลยได้ฉายาว่าอะหยังก็ แม่แห่งชาติดีกะ แม่แห่งชาติ แม่แห่งแผ่นดิน เออ แม่แห่งชาติ แม่แห่งชาติ แม่นละ เจ้า แล้วก็อีกเรื่องนึ่ง แม่ผัวแห่งชาติ ก็คือ ใจ้ละ เออ เจ้า ว่าใดก็ เรื่องใดก็ เรื่องตี้ขี้คร้านทำบุญน่ะเจ้า อ๋อ เออ อันร้านสังฆทานออนไลน์ ร้านสังฆทานน่ะเจ้า ใจ้ ใจ้ เออ จะใดฮะ ก็คือมัน ถ้าเฮาขี้คร้านแต๊ๆ เฮาก็บ่ทำอะเนาะ เออ แม่นเนาะ เฮ้ย อาตมาก็ว่าอั้นเนาะ เกินไปอะ เจ้า มันเกินไป คืออี้โยมต้องเข้าใจ๋ว่าไอ้ร้านสังฆภัณฑ์เนี่ยมันพยายามจะตอบสนองต่อลูกค้า เพราะว่ามันก็ใค่อยู่ได้เนาะ เออ มันเป๋นลักษณะแบบตี้เฮาฟังก็ดูอดใค่หัวบ่ได้ แต่ไอเดียมันเจ๋งนะ ถ้าอู้เถิงเรื่องของเปิ้นฮ้องว่าก๋านตลาดเนาะ แต่ว่าในเรื่องของวิธีก๋านปฏิบัติแล้วมันทำหื้อบุญเนี่ยน้อยลงนักเลยทีเดียวอะ เฮาบ่ได้ทำด้วยตั๋วเก่า ก็เหมือนโยมว่า ถ้ามีโอกาสบ่ทำก็บ่ทำอะ เฮาไปหาโอกาสอื่นเอา เจ้า เออ มันมีโอกาสอื่นโตยอะ ใจ้ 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 แล้วเฮาทำได้ตึง 10 ตางอะ แม่น บ่ใจ้ก็ตักบาตรอย่างเดียวอะ ถูกต้องเลยโยม สาธุ โอ้ แสดงว่าเยี่ยมเลย ถูกต้อง ตรงกับวัตถุประสงค์ตี้อาตมาอยากจะอู้ เจ้า โอ้ เวลาเหลือน้อยแล้วโยม ต้องขออภัยเน่อ เดี๋ยวอย่างใดโอกาสหน้าเฮาอู้กั๋น ไปลืมกดไลก์กดแชร์แล้วก็ติดต๋ามอาตมาเน่อ เจ้า ตี้ไหน กราบขอบพระคุณเจ้า สาธุ เจริญปอน เจ้า ก็ขออนุโมทนาทุกๆ ท่าน เวลาใก้จะหมดแล้วเน่อ ญาติโยมตังหลายเนาะ ก็ต้องขออภัย ปิดก๋านโทรศัพท์เข้ามาแล้วเน่อ อาตมาก็ต้องบอกกล่าวข่าวสารเนาะ ญาติโยมญาติธรรมทุกท่านในช่วงวันมาฆบูชานะ วันตี้ 26 ซึ่งเป๋นวันศุกร์ตี้จะเถิงเนี้ยนะ ตางวัดของอาตมาวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดลำพูนนะ ก็จะได้จัดนะ กิจกรรมในวันเนี้ย คือเป๋นพุทธบูชาโดยก๋านปฏิบัติธรรมต๋ามแนวสติปัฏฐานสี่นะฮะ ญาติโยมท่านไหนตี้มีความสนใจ๋อยากจะปฏิบัติธรรมเจริญปอนมาได้นะ ในช่วงภาคเวลาเจ๊า 8 9 โมงก็เริ่มได้เนาะ ไปจ๋นเถิง เอาง่ายๆ ก่อนนะ ในวันนั้นก็ช่วงเวลาจ๋นเถิง 3 โมง 4 โมงแลง 3 โมงแลงเนาะ ใจ๊เวลาบ่ปอเมินเต้าใด แต่ว่าหันใจ๋คนตี้เดินทางไก๋ตวย เพราะว่าบางท่านก็จะปิ๊กบ้านไปถวายผ้าหื้อกับองค์ธาตุ หรือบางท่านก็จะ ไปเวียนเทียนก็มีนะ จะได้ แต่สำหรับตี้วัดของอาตมานี่ก็ประกอบพิธีตลอด แล้วก็เมื่อคืนก็จะมีพิธีเวียนเตียนตวยเนาะ ฉะนั้นมาได้เน่อญาติโยม ตี้วัดบ่มีค่าใจ๊จ่ายสักบาทนะฮะ แล้วก็มาอาหารเลี้ยงฟรีเนาะ ถ้าญาติโยมสนใจ๋มาได้เน่อ เจริญปอน มาแวะเวียนมาตี้วัดหนองเงือก ตำบลแม่แลง อำเภอป่าซาง จังหวัดละปูน ยินดีต้อนฮับ เฮาจะปฏิบัติปฏิปัตติบูชา คือก๋านบูชาด้วยก๋านพระพุทธพระธรรมพระสงฆ์ ด้วยก๋านปฏิบัติต๋ามกำสอนของเปิ้น นั่นก็คือเจริญกรรมฐาน สำหรับวันนี้เวลาหมดเหียแล้ว นำเอารายก๋านปิ๊กปอกไปก่อนนะโยม ขอให้ทุกท่านเจริญด้วยอายุ วรรณะ สุขะ พละ มีความสุขความเจริญ ห่างไกลโรคระบาดโควิด-19 หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานทุกท่านทุกคน ขอเจริญปอน